สียงก๋อง เสียงก๋อง เสียงมองต๋ามเข้า เสียงตุ๊เจ้าเตสน์ธรรมมาแล้ว ขอถวายความเคารพครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุฮับฟัง อยู่ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย มาแล้ว อาตมาภาพ พระครูวรธรรมนาถ วัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมือง ธรรมะยามเจ๊า ในรายก๋านวันอาทิตย์ตั้งแต่เวลาตี 4 เถิง 6 โมงเมื่อเจ๊า ตี้จะได้มาพบปะศรัทธาญาติโยมเป๋นประจ๋ำทุกวันอาทิตย์ โดยก๋านได้ฮับมอบหมายจากต้าน ปอ ต้านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ต้าน ปอ ของหมู่เฮาขึ้นสีขาวทุกท่านทุกคน ซึ่งวันนี้ตรงกับวันตี้ 4 เดือนกรกฎาคม พ.ศ. 2564 ตรงกับวันอาทิตย์ ตรงกับเดือน 10 แหม 10 ค่ำ พร่ำว่าเป๋นวันติ๊ดเน่อ ศรัทธาญาติโยมตังหลาย ก่อนตี้อาตมาภาพจะได้นำศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณนี้ อาตมาภาพก็จักขอขอบพระคุณ อนุโมทนากับเจ้าของสถานีวิทยุคลื่นต่างๆ ตี้ได้ทำก๋านถ่ายทอดตั้งแต่เวลานี้เป๋นต้นไป ขออนุโมทนากับสถานีวิทยุคลื่นเพื่อการศึกษาและวัฒนธรรมวัดไผ่หิน คลื่น 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และขอขอบพระคุณอนุโมทนากับสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และขออนุโมทนากับสถานีวิทยุดินแดนถิ่นล้านนา บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และขอขอบพระคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และขออนุโมทนากับสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 สถานีตี้หก สถานีวิทยุเน็ตเดลเรดิโอ FM 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง สถานีตี้เจ็ด สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีตี้แปด สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ และสถานีตี้เก้า สถานีวิทยุ FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กพพ แม่เมาะ จังหวัดลำปาง ขอขอบพระคุณอนุโมทนากับเจ้าของสถานีวิทยุทุกสถานี บัดนี้อาตมาภาพจักเจิญปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกตี้ลุกกั๋นเจ๊าเนาะ ตั้งแต่เวลาตี 3 เถิงปัจจุบันนี้ ก็เจิญไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เปื้อเป๋นมงคลกับตี้อยู่ตี้อาศัยของเฮา ตี้หลับตี้นอนของเฮา ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย เปิดไว้ก๋างหอก๋างเฮือน เตวบุตรเตวดาก็จักมาอนุโมทนา เปิดไว้ในตุ๊กกาดก็เตวบุตรเตวดาก็จักมาอนุโมทนา จักจวนคนมาซื้อข้าวของของต้าน เปิดไว้ในรถในรางก็เตวบุตรเตวดาก็ต๋ามฮักษาเฮา เอาละ ตั้งอกตั้งใจ๋ ณ บัดนี้ อาตมาภาพจักจวนปี้น้องศรัทธาญาติโยมตี้ลุกกั๋นเมื่อเจ๊าเนาะ กราบพระเน่อ เปื้อเป๋นมงคลกับตั๋วเก่า และเป๋นมงคลตี้หลับตี้นอนตี้อยู่ตี้อาศัยของเฮา และเป๋นแบบอย่างหื้อกับลูกกับหลาน เพราะว่าเฮาเกิดมาเป๋นจาวพุทธ ณ บัดนี้ เอา ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ป้ออุ๊ยแก้ว แม่อุ๊ยคำ เอา ลุกแล้วเนาะ กราบพระเน่อ กราบนึ่ง กราบสอง กราบสาม เอา ไหว้พระ ณ บัดนี้ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เมนะโต ธัมโม เมนะโต สังโฆ เมนะโต กัมมัฏฐานัง เมนะตัง กัมมัฏฐานะ จริโย เมนะโต พุทโธ เมนะโต ธัมโม เมนะโต สังโฆ เมนะโต กัมมัฏฐานัง เมนะตัง กัมมัฏฐานะ ตจติโย เมนะโต พุทโธ เมนะโต ธัมโม เมนะโต สังโฆ เมนะโต กัมมัฏฐานัง เมนะตัง กัมมัฏฐานะ ตจติโย เมนะโต อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธา สติกัมมะตะนัง เตตะเม ภันเต หาหัม ภันเต ปิติ อุปาจารสมาธิง ยัจจะเม อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัม สะระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สวากขาสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา หันตา ตะโจง มังสัง มหาโต อัจฉิ อัจฉิ มิจจัง วักขัง หายะกัง ยะกะนัง กิโลมะกัง ปิอะกัง ปัปปะสัง อันตัง อันตา คุณัง อุตตาติสัง อุตตานิยัง กะเตสัง เปนะเสมัง อุปโภโล อิตัง เสโต เมโต อัสโส วาสา ขิงโก สิงคานิกา รสิกา มุตตัง มัตตะเก มัตตะลุง กันติตะวะติง สักกะรัง อะยัง ตัมปะโว อะนิจจัง ทุกขัง อนัตตา อสุจิ อสุภัง หิมัง กัมมัตตะนัง ปุณฑะตะโวติ อะจิรัง วะตะยัง กะโย ปะทะวิง อะธิเสสะติ สุนโต อะเปตะวิญญาโณ นิรัตตัง วะกะลิงกะลัง ปะทะวิธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปริณาธัมมา อนิจจา วะตะ สังขารา อุปาทะวะยะธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข นามะรูปัง อนิจจันตะยะเตนะ นิจจัง วะตะ นิพพานัง นามะรูปัง ทุกขันตะยะเตนะ สุขัง วะตะ นิพพานัง นามะรูปัง อนัตตา สะระกะเตนะ สะรัง วะตะ นิพพานัง นามะรูปัง อนิจจัง นามะรูปัง ทุกขัง นามะรูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สะรัง วะตะ นิพพานัง ปะระมัง สุขัง สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแปตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดีเป๋นไม้เต๊า ติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผาบปราบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารผีสาง ภัยเภททุกขเวทิต นางธรณีอัศจรรย์ เสมือนปันอยู่กว้าง น้ำนาทีกว้างต่อกว้าง แตกตี๋ฟอง นานองนานอ เป๋นข้าวตอกดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระพุทธังเลยจุกมาไปโผด จุกมาอนุญาตโผด โผดปุคคาเตดีดี แม่ธรณีออกมารีดมวยผมอยู่ข้างธาตุ จังไรขัดขงาสับป๊นดินป๊นน้ำนาทีลงผาผาย ขอหับตับเต้าปะยามาน อ้าวอ้าวปุนกั๋ว ไผยกมือตุ้นหัวใส่กาพระพุทธเจ้า จึงตะข้าพุทธเจ้า ขอพระพุทธเจ้า จงมาอยู่ก๋ำหน้าและก๋ำหลังยังต๋นตั๋วแห่งข้าพเจ้า ตั้งอยู่ไว้ตังหน้าก็ได้กระจาน ตั้งไว้ตังหลังก็ได้กระจาน ตั้งแต่หัวเถิงตี๋นก็ได้กระจาน ตั้งแต่ตี๋นเถิงหัวก็ได้กระจาน เส้นว่าลูกปืนจาง มาเสมอเหมือนปนเส้นอากาศจักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินทา ธัมมาอินทา สังฆาอินทา สะแม่ธรณีผู้อยู่เดือดน้ำอยู่กำแผ่นดินกันกาลาเนอ ก็เถิงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจารย์ คุณแห่งพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมาฮักษา ก๋ำหน้าและก๋ำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคน และเจ้าของสถานีกู้สถานีในวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย ต้านตังหลายก็ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้อันเรียบร้อยแล้ว ศรัทธาญาติโยม เอา เมื่อต้านตังหลายได้สวดเรียบร้อยแล้ว อาตมาภาพก็จักนำศรัทธาญาติโยมแผ่เมตตาหื้อตั๋วเก่าเสียก่อน หลังจากนั้นแผ่เมตตาหื้อตั๋วเก่าแล้ว เฮาก็จักแผ่เมตตาหื้อกับสรรพสัตว์ตังหลายเป๋นอันดับต่อไป แล้วเฮาก้อยมาอู้ธรรมะต่อไป ตั้งอกตั้งใจ๋แผ่เมตตาหื้อตั๋วเก่า ณ บัดนี้ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรภัย อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอันตรายทั้งปวง อนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ๋ สุขี อัตตานัง ปริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป๋นเปื้อนทุกข์ เกิดแก่เจ็บตาย ด้วยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความตุ๊กข์กายและตุ๊กข์ใจ๋เลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาต๋นให้รอดป๊นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด ต้านตังหลายตี้ต้องตุ๊กข์ ขอให้ป๊นจากตุ๊กข์ ต้านตังหลายตี้ได้สุขแล้ว ขอให้ได้สุขยิ่งๆ ขึ้นไปตวยกั๋นทุกท่านทุกคนด้วยเทอญ ต่อไปเจิญอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ลูกหลานตันเต้า กำอธิษฐานอโหสิกรรมต่อไป ข้าพเจ้าขออโหสิกรรม กรรมใดตี้ทำแก่ผู้ใด ในชาติใดๆ ก็ต๋าม ขอให้เจ้ากรรมและนายเวร จงอโหสิกรรมให้แก่ข้าพเจ้า อย่าได้จองเวรและจองกรรมต่อข้าพเจ้าไปเลย แม้แต่กรรมตี้ใครๆ คนใดทำแก่ข้าพเจ้าก็ต๋าม ข้าพเจ้าขออโหสิกรรมให้ทั้งสิ้น ยกถวายพระพุทธเจ้าเป๋นอภัยทาน เพื่อไม่มีเวรกรรมต่อไป ด้วยอานิสงส์แห่งอภัยทานนี้ ขอให้ข้าพเจ้าและครอบครัว บุตรหลาน ตลอดจนวงศาคณาญาติ และต้านผู้ฟังทุกท่านทุกคน และผู้มีอุปการะคุณของข้าพเจ้า จงมีแต่ความสุข จงมีแต่ความเจริญ ปฏิบัติในสิ่งที่ดี และสิ่งที่ชอบด้วยเทอญ อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านตังหลาย อาตมาภาพได้นำศรัทธาญาติโยมสูตรกรรมฐานและบารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย พร้อมได้นำต้านตังหลายแผ่เมตต๋า หื้อกับตั๋วเก่า และหื้อสรรพสัตว์ และกล่าวกำอโหสิกรรม ให้แก่เจ้ากรรมและนายเวรของเฮา ต่อไปเรียบร้อย ญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ก๋านตี้เฮาจะทำอะหยังก็ต๋าม มันก็จะเป๋นประโยชน์กับเนื้อกับตั๋วของเฮา และกับตี้อยู่ตี้อาศัยของเฮา คืออานิสงส์แห่งก๋านสวดมนต์กู้เจ๊ากู้ค่ำนี่นะ ศรัทธาญาติโยม ในต๋ำราเปิ้นบอกว่ามี 12 ประก๋านด้วยกั๋น นึ่ง ในก๋านสวดมนต์ทุกวันทุกวัน มันก็จะเป๋นมงคลแก่ตั๋วเองและครอบครัว สอง เป๋นก๋านบำเพ็ญภาวนาอย่างนึ่ง สาม ทำหื้อจิตใจ๋บังเกิดกุศลได้ง่าย สี่ ทำหื้อจิตใจ๋สงบสุข ห้า เหมาะสำหรับก๋านเตรียมตั๋วก่อนวิปัสสนากรรมฐาน หก เป๋นบุญตี้กล่าวคำศักดิ์สิทธิ์ตี้พระพุทธเจ้าบัญญัติไว้ เจ็ด สวดมนต์เพื่อถวายเป๋นพุทธปูจา แปด เป๋นเพื่อป้องกั๋นภัยพิบัติตี้เกิดขึ้น เก้า เป๋นเพื่อความสำเร็จในสมบัติทั้งปวง 10 ทำหื้อตุ๊กข์ต่างๆ หมดไป 11 เป๋นก๋านขจัดภัยต่างๆ 12 เป๋นก๋านบรรเทาความเจ็บปวดต่างๆ ตี้เกิดขึ้น เนี่ย 12 ประก๋าน ตี้อาตมาภาพปาอี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมได้สวดกรรมฐาน ได้สวดบารมีเก้าจั๊นของต้านครูบาเจ้าและแผ่เมตต๋า อันนี้คืออานิสงส์ตี้เฮาได้ทำกั๋นเน่อ ศรัทธาญาติโยม มาแล้วศรัทธาญาติโยม สวดก็สวดไปแล้ว แผ่เมตต๋าก็แผ่เมตต๋าไปแล้ว วันนี้อาตมาภาพก็จะได้นำหลักธรรม ธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นได้มาอู้มาเอ่ย เปื้อหื้อเป๋นเกิดสติปัญญากับตั๋วของเฮา ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ณ ยุคปัจจุบันเนี่ย ศรัทธาญาติโยม อาตมาภาพหันบรรดาป้ออุ๊ย หันบรรดาศรัทธาญาติโยมแล้ว โอ้ อินดูสงสารศรัทธาญาติโยม ยิ่งอาตมาภาพหันเฟซหันไลน์แล้ว หลายอย่างหลายประก๋านแล้ว ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย ยิ่งยุคปัจจุบันนี่ ศรัทธาญาติโยม โอ้ มีโรคหลายตี้เฮาบ่ต้องก๋านเกิดขึ้นในภาวะปัจจุบัน ไปไหนก็ยาก อยู่ไปไหนก็ยาก ไปก็ยาก อยู่ก็ยาก ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย โรคตี้เฮาเกิดขึ้นตึงวันนี้ก็คือโรคโควิด-19 ศรัทธาญาติโยม แต่ถ้าเฮานั้นป้องกั๋นมันก็จะบ่เกิดเถิงตั๋วเฮาได้ เปิ้นก็มียารักษา ศรัทธาญาติโยม ยารักษานะ วัคซีนตี้จะรักษาป้องกั๋นโรคนี้ได้ดีตี้สุดนั้น มีตึงวัคซีนตางโลกและวัคซีนตางธรรม ฝ่ายธรรมะ บ่ใจ้ฉีดวัคซีนตางโลกอย่างเดียวนะ เอาจะมีวัคซีนตึงตางโลกและวัคซีนตางฝ่ายธรรมะ แน่ ตี้อาตมาภาพจะได้มาอู้มาจ๋าหื้อศรัทธาญาติโยมต้านผู้ฟังเฮา หลังจากนั้นจบแล้ว อาตมาภาพเถิง 5 โมงปุ๊บ อาตมาภาพถ้ามีเวลาเหลือก็จะเปิดสายหื้อศรัทธาญาติโยม ถ้ามีเปิดสายอาตมาภาพไม่มีเวลาก็จะเตสน์ธรรมต่อ จื้อว่ากฤษณางาจ๊างผูกต้วนห้านะ ศรัทธาญาติโยม วัคซีนตี้จะมาฉีดป้องกั๋นตางโลกตี้ดีตี้สุดนั้น วัคซีนตางโลกอย่างตี้หมู่เฮาต้านตังหลาย ได้ไปฉีดกั๋นตี้โรงพยาบาลพ่องตี้หั้นตี้นี่ แต่วัคซีนตางธรรม ฝ่ายธรรมะนี่นะ ศรัทธาญาติโยม ฮักษาได้ดีกว่า นั่นคือหยัง คือศีลห้า คือศีลห้าตี้หื้อเฮาฮักษาไว้ ภาวะปัจจุบันเนี่ย ต้านตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ตี้โรคนี้มันเกิดขึ้น เพราะเฮาขาด เพราะเฮาห่างเหินจากศีลจากธรรมของพระสัมมาสัมพุทธเจ้า และธรรมชาตินั้นถึงได้มาลงโต้ษเฮา เพราะฉะนั้นคนตี้มีหลักธรรม คนตี้มีสติ คนตี้มีปัญญาเนี่ย ต้านตังหลาย จะบ่เกิดโรคนี้แน่นอน ศรัทธาญาติโยม หลักธรรมตี้จะหื้อเกิดสติปัญญานั้นก็คืออะหยัง ก็คือตานและศีลและภาวนา อย่างตี้บรรดาศรัทธา ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธา ต้านผู้ฟังตังหลาย ได้ฮู้ ได้หัน ได้ทำกั๋นมา อย่างบรรดาศรัทธาญาติโยม หมู่เฮาต้านตังหลาย ได้ไปสร้างบุญสร้างกุศลกั๋นเมื่อตะวา ตี้พระศรีสองเมืองตี้ดอยนางแก้วต้านตังหลาย โอ้ อาตมาภาพหันครูบาอาจ๋ารย์ หันบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ครูบาอาจ๋ารย์ โอ้ อาตมาภาพซึ้งใจ๋ เกิดปีตินะ ศรัทธาญาติโยม อันใดก็ต๋าม ศรัทธาญาติโยม ถ้าเฮากั๋นร่วมไม้ร่วมมือกั๋น เฮาจะอยู่รอด สิ่งอันตี้มันยากก็จะกลับเป๋นง่าย ญาติโยม อาตมาภาพหันเปิ้นเลื่อนพระ หันเปิ้นยกพระ หันเปิ้นเตศาลา นั่นก็คือด้วยพลังสามัคคีกั๋น นั่นก็คือหยัง ตานนะ ศรัทธา และก็ศีลนั่นแหละ และก็ภาวนานั่นแหละ ตี้จ้วยเฮาหื้อสำเร็จ หมู่เฮาทุกคนตี้ไปในก๋านนั้นก็คือความศรัทธา ความเจื้อ ความเลื่อมใสในพระพุทธศาสนาของเฮา งานถึงได้สำเร็จนี่ขึ้นมา อาตมาภาพไปแล้วก็ได้ฮู้ ได้หัน ได้ยิน ได้ฟัง คนเฮาถ้าได้ไปแล้วได้ฮู้ ได้หัน ได้ยิน ได้ฟัง เกิดอะหยัง ศรัทธาญาติโยม เกิดสติและปัญญา กับคนตี้อยู่กับตี้ ศรัทธาญาติโยม กับคนตี้ไปนะ คนตี้ไปและคนตี้อยู่กับตี้นะ คนตี้ไปนั้นได้ประโยชน์ คือเกิดสติและได้ปัญญา ได้ความฮู้ปิ๊กมาต้านตังหลาย เฮาได้ไปหันฮู้บรรดาครูบาอาจ๋ารย์ โอ้ หลวงป้อวัดจอมปอต้านตังหลาย อายุเปิ้นปอจะ 90 70 แล้วก่าเนาะ อาตมาภาพก็บ่ได้ถามดีนะ หันแล้วอาตมาภาพเคารพในก๋านประพฤติวัตรปฏิบัติ ตลอดเถิงครูบาอาจ๋ารย์ เจ้าคณะอำเภอ พระสังฆาธิการ เจ้าคณะตำบล ตึงสองจังหวัด ตึงเจียงฮายและเจียงใหม่ ได้ไปร่วมพดเพียรลำปาง ตี้อาตมาภาพได้ไปฮู้ได้หัน ก็เกิดปีติต้านตังหลาย หมู่เฮาต้านตังหลายก็เจริญรอยต๋ามป้อต๋ามแม่ ต๋ามครูบาอาจ๋ารย์ หมู่ตุ๊เจ้าก็เจริญรอยต๋ามครูบาอาจ๋ารย์ ก็คือเป๋นป้อตี้เปิ้นเกิดมาแล้วเปิ้นทำ หมู่ลูกหมู่หลานก็อนุรักษ์ แล้วก็ได้ไปฮู้ต๋ำรับต๋ำราต๋ำนานของดอยตี้หั้น ได้ไปฮู้ต๋ำรับต๋ำนานว่า โอ้ พระเจ้านี่เกิดขึ้นได้จาใด เนี่ย อาตมาภาพมานั่งกึ๊ดพิจารณาเนี่ย ศรัทธาญาติโยม หันว่ามันเป๋นประโยชน์กับศรัทธาญาติโยม ต้านผู้ฟังหมู่เฮาต้านตังหลายทุกท่านทุกคน อันนี้ก็วันตี้ 25 เนี่ย เปิ้นจะไปกั๋นนะ 25 เดือนหน้าปู้นนะ ศรัทธาญาติโยม โอ้ ไปตะวันนี้ก็หันศรัทธาเปิ้นก่ำลังไหลกั๋นมา อาตมาภาพได้สวดเจริญพุทธมนต์จบแล้ว อาตมาภาพก็ได้ปิ๊กซะก่อนนะ ศรัทธาญาติโยมเปิ้นก็โทรตวยหั้นนะ โอ้ ยินดีเน่อ โยมหลายผู้หลายคนโทรตวยหาอาตมาว่า ต้านพระครูอยู่ตี้ไหน อาตมาภาพมาซื้อของ เพราะว่าโชเฟอร์เปิ้นก็ไปติดภารกิจ ศรัทธาญาติโยม เปิ้นแส่สารลมใหญ่ อาตมาภาพขอไปฮ่วมกับครูบาอาจ๋ารย์ภาคเจ๊า ภาคบ่ายเย็นนี่ เปิ้นก็ได้ไปทำภารกิจ เพราะฉะนั้นคนเฮาเนี่ยได้วาง ได้แบ่งเวลา ได้แบ่งปั๋นกั๋น มันก็อยู่ตวยกั๋นได้ เนี่ย หลักธรรมตี้จะใจ๊ฮักษาโรคตี้เกิดภาวะในปัจจุบันนั่นก็คือสติและปัญญา ก็คือตานและศีลและภาวนา ถ้าเฮามีสติ ถ้าเฮามีปัญญา รับรองว่าสิ่งเหล่านี้ก็บ่เกิดขึ้นในครอบครัวของเฮา และบ่เกิดขึ้นในตนตั๋วของเฮา ต้านตังหลายทุกท่านทุกคน นี่หลักธรรมะตี้อาตมาภาพจักได้มาอู้มี 10 ประก๋านในต๋อนเจ๊า นึ่ง ในก๋านหื้อตาน สอง ในก๋านตั้งอยู่ในศีล สาม ในก๋านบริจาค สี่ ในความซื่อสัตย์ มีสัจจะ ห้า มีความอ่อนโยน หก มีตบะ มีความเพียร เจ็ด บ่มีความโกรธ แปด บ่มีความเบียดเบียน เก้า มีความอดทน 10 บ่ขาดจากธรรม คือตั้งใจ๋อยู่ในธรรมะนะ ต้านตังหลาย ธรรมะเต้าอั้นตี้จะตั้งอยู่ในภาวะโลกปัจจุบัน ตี้จะคุ้มครองรักษา อาตมาภาพจึงได้ยินว่าธรรมะ ถ้าเฮาห่างไปโลกก็จะพินาศนี่นะ ศรัทธาญาติโยม ก็ตึงแต๊เน่อ ถ้าหมู่เฮาขาดศีลขาดธรรมนี่นะ เพราะฉะนั้นอาตมาภาพจึงได้นำธรรมะ 10 ประก๋านตี้จะมาอู้มาเอ่ย เป๋นก๋านตอบแทนศรัทธาญาติโยมตี้หื้อก๋านสนับสนุนในตนตั๋ว ต้านผู้ฟัง อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ตี้ฟังอาตมาภาพ ตี้หื้อก๋านสนับสนุนอย่างตี้อาตมาภาพได้เอ่ยทุกครั้งตี้ผ่านมา ศรัทธาญาติโยม โอ้ย ป้ออี่แม่ ปี้น้องศรัทธา อย่างตะวานี้ก็ขอบคุณศรัทธาแม่ศรีธร ชัยประการ ได้มาแอ่วตี้วัดหนองเหียง มาพร้อมกับปี้กับน้อง กับน้องเปิ้น ตี้จากบ้านฮ่องจ๊างละปูน โอ้ อาตมาภาพมาจั๊บปอดี จั๊บปอดี เปิ้นเข้าวัดมาจั๊บปอดี ถ้าอาตมาภาพมาจ๊าก็คงบ่ได้เจอกั๋น อาตมาเข้าตางหน้ารถเปิ้นจอดปอดี ขึ้นโฮงก็รถจอดปอดี เพราะฉะนั้นอาตมาภาพมาเถิงวัดประมาณบ่าย 2 เนาะ บ่าย 2 แก่ๆ เพราะว่ามีภารกิจในต๋อนประมาณสัก 4 โมง คือไปเตสน์ธรรมตี้หมู่ตี้ 21 ดอยหล่อ หมู่ตี้ 24 ดอยหล่อ ศรัทธาญาติโยม เปิ้นได้มานิมนต์อาตมาภาพไปเตสน์ หื้อกับคนเฒ่าคนแก่ตี้เปิ้นไปวัดไปวาบ่ได้ อาตมาภาพก็ไปสลองศรัทธาญาติโยมตี้คนฮู้จักอาตมาภาพ ศรัทธาญาติโยม นึ่ง ในก๋านหื้อตาน ในก๋านหื้อตานนั้น ศรัทธาญาติโยม เฮาก็ปากั๋นไปสร้างบุญญาบารมีอย่างตะวานี้ ไปแล้วเฮาก็ไปฮอมกิ๋นฮอมตาน ได้เอาข้าวป๋าอาหารมาเลี้ยงตุ๊เจ้า มาเลี้ยงศรัทธาญาติโยมตังหลายตี้เปิ้นมาเตศาลา มายกพระ หมู่เฮาตังหลายก็หื้อตาน และก็เกิดความภาคภูมิใจ๋ว่าเฮาได้ไปจ้วยเตื้อมแท่งตี้ศักดิ์สิทธิ์ ก๋านหื้อตานเนี่ย ศรัทธาญาติโยม ยิ่งหื้อก็ยิ่งได้ เฮาจะเอาใผเป๋นแบบอย่างก็คือสมัยเมื่อพระเวสสันดรหั้นเนาะ ศรัทธาญาติโยม เวสสันดรโดนไล่ออกจากบ้านจากเมือง เปิ้นก็บ่เกยย่อท้อกับสิ่งในก๋านทำความดี แม้แต่ป้อเปิ้นจะไล่ออกจากบ้านจากวัง เปิ้นออกจากบ้านจากเมืองมา เปิ้นยังทำตานไปเลย จ๋นพญาอินทร์อินดูสงสาร เนี่ย ต้านตังหลาย ถ้าจะเป๋นแบบอย่างกับครูบาอาจ๋ารย์เฮาก็มีหลายรูปหลายต๋นเนาะ ตี้ครูบาอาจ๋ารย์ตี้เกิดขึ้นในโลกปัจจุบันเฮานี่ ใผตี้ตันอย่างต๋อนครูบาเจ้าศรีวิชัย เปิ้นก็ไว้แป๋งหั้นแป๋งนี่ เปื้อสร้างหยัง แป๋งเปื้อหยัง เปื้อสร้างบุญญาบารมีของใผของมัน อย่างหมู่เฮาตังหลายอาจจะบ่ได้นักขนาดนั้น เฮาก็สะสมไป กำโบราณเปิ้นบอกว่า น้ำตกใส่หิน หินยังแตก น้ำตกใส่หม้อ หม้อยังฮู้จักเต็ม เนี่ย ก็เฮาได้ทำแล้ว มันก็เป๋นดีกับต๋นตั๋วเฮานะ ต้านตังหลาย สอง เมื่อเฮาหื้อตานแล้ว เฮาก็ตั้งต๋นอยู่ในศีล เมื่อเฮาตั้งต๋นอยู่ในศีลแล้ว ศรัทธาญาติโยม ศีลนั้นเป๋นก๋านตี้คุ้มครองฮักษาเฮาหื้อรอดป๊นจากโรคภัยอันตรายในภาวะปัจจุบันนี้ คนตี้มีศีล อาตมาภาพได้ไปอ่านหนังสือว่า โอ้ เมื่อก่อนนี้จะบ่เจื้อนะ ศรัทธาญาติโยม แต่ก่อนอาตมาภาพได้ยินเปิ้นเล่ากั๋น และได้ไปอ่านหนังสือ ว่าศึกจะเกิดก๋างบ้านก๋างเมือง อาตมาว่า โอ้ มันเจริญปานนี้แล้วจะมีศึกเกิดขึ้นจากบ้านก๋างเมืองกาแต๊กา จากก๋างบ้านก๋างเมืองแต๊ โอ้ ก็เกิดแต๊ลอ ต้านตังหลาย โอ้ เปิ้นว่าคนจะต๋ายเหมือนสัตว์เหมือนสิ่งหิ่งห้อย ต๋ายเป๋นเบื่อๆ ก็เกิดแล้ว เกิดเมื่อสิมินิ แต่ก่อนน่ะนะ โอ้ อาตมาภาพกึ๊ดมา โอ้ ครูบาอาจ๋ารย์ ต๋ำนานนี่นะ ก็มีแต๊ลออี้นะ เปิ้นว่าจะเกิดโรคภัยโลกฮ้อนเนี่ย โลกฮ้อนน่ะ อาตมาภาพเมื่อก่อนบ่เจื้อนะ ต้านตังหลาย บ่ได้ฮ้อนแต๊ๆ น่ะ ฮ้อนแต๊ๆ แต่ว่าอาตมาภาพไปโดนเย็นตี้ดอยนางแก้วนะ โอ้ ปิ๊กไมฮิเป๋นหวัดเนี่ย ปิ๊กไมฮิเป๋นหวัด ผิดสังเกตละ ก็เลยซื้อกิ๋นฟ้าทะลายโจรฮะ แต่ว่านี่ ย่านคงจะอู้จะจ๋ากับศรัทธาเมื่อเจ๊านี่บ่ได้ละ เนี่ย ศรัทธาญาติโยม เพราะว่าศีลเนี่ย ถ้าหากตั้งมั่นอยู่ในศีลเนี่ย โรคภัยไข้เจ็บก็ตึงมาเบียดเบียน เพราะว่าอย่างอาตมาภาพว่า วัคซีนทางโลกก็ต้านตังหลายได้ไปฉีดกั๋น วัคซีนฝ่ายธรรมะก็คือ เฮามีศีล เฮามีธรรม เฮามีสติ เฮามีปัญญา รับรองว่ามันตึงบ่เกิดขึ้น ข้อตี้สาม ในก๋านบริจาค อย่างบริจาคอย่างต้านตังหลายได้ไปสร้างบุญญาบารมีตี้ดอยอ่าง ดอยนางแก้วตะวาเนี่ย ต้านตังหลาย ศรัทธามาแล้วก็บริจาคเป๋นก้าน้ำพ่อง บริจาคเป๋นก้าอาหารก๋านกิ๋นตี้ศาลาเปิ้นจะเยียะก๋านต่อไป ต้านตังหลาย อาตมาภาพก็นั่ง โอ้ เปิ้นก็บริจาคเนี่ย เป๋นก๋านสร้างบุญ สะสมบุญไป สะสมกำน้อย กำน้อย กำน้อย อาตมาภาพมันก็จะเพิ่มพูนขึ้นทุกวี่ทุกวัน และก็เป๋นแบบอย่างหื้อกับลูกกับหลานต่อไป และหมู่เฮาต้านตังหลายมีความซื่อตรงกับสัจจะตั๋วเก่า นี่ มีความซื่อตรงกับสัจจะตั๋วเก่า อย่างอีกบ่สักสองสามศีลตี้จะเถิงเนี่ย ต้านตังหลาย วันตี้ 24 เนี่ย 24 นี่เป๋นวันเริ่มจะเข้าพรรษาแล้ว เป๋นศีลแรก ต้านตังหลาย 3 เดือนเนี่ย เฮาตั้งสัจจะว่าเฮาจะเยียะอะหยังในชีวิตของเฮา ภายใน 3 เดือนนี่ 10 เดือนตี้ผ่านมา 5 เดือนตี้ผ่านไป ตี้เฮาอยู่ปัจจุบัน เฮาเกยเข้าพรรษา 3 เดือน เอ๊ะ เฮาจะเยียะอะหยังหื้อกับเป๋นของขวัญหื้อกับภรรยาเฮา เฮาจะเยียะอะหยังหื้อกับบ้านกับเมือง เฮาจะเยียะอะหยังหื้อกับลูกกับหลาน เป๋นแบบอย่าง กูจะตั้งใจ๋ไปฟังธรรมตึง 10 กว่าศีล 13 ศีลนี่เก กูจะตั้งใจ๋ไปนอนวัด กูจะตั้งใจ๋ก๋านไปเจริญพระพุทธมนต์สวดมนต์ทุกวันพระ อันนี้มันก็เป๋นบุญกับเฮานะ ต้านตังหลาย บางคนก็ตอบว่า โอ้ ต้านป้อครู แม่อุ๊ยบ่มีเวลา ป้ออุ๊ยบ่มีเวลา เวลาเนี่ยมันมีหื้อ แต่เฮาบ่ฮู้จักแบ่ง ต้านตังหลาย ทุกคนนั้นเหมือนกั๋นกู้คน บ่ว่าตุ๊ บ่ว่าพระ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย เป๋นคนเดียวกั๋น อาตมาภาพเนี่ย ศรัทธาญาติโยม เตื้อเมื่อวานนี่เกือบบ่ได้พักนะ บ่ใจ้หยัง ศรัทธาว่ายังบ่พักอะ ต้านพระครู บ่ได้พักเลยนะ ก็เลยลุกมา ก็เลยก็มีก๋านหั้น เหลียวไปตางปู๊น ดอกก็แห้ง เหลียวมาตางเพก็ต้นสูนก็เหี่ยว ปลูกแล้วก็จ๋ำเป๋นต้องหดน้ำ หดปอบ่ตันก็หามาปลูก แต่เพราะความหื้อตี้มันจุ่มเย็น ตี้เป๋นตี้ร่มรื่น ศรัทธาจาวบ้านมาก็จะได้ม่วนอกม่วนใจ๋ เพราะฉะนั้นเฮาก็ต้องแบ่งเวลา คือเฮามีสัจจะในพรรษา 3 เดือนน่ะ อะหยังจะเต้าสัจจะต้านตังหลาย ความสัจจะซื่อตรงต่อครอบครัว ซื่อตรงกับหมู่กับคณะ ซื่อตรงกับตั๋วเก่า นี่เป๋นต้น ข้อตี้ห้า ศรัทธาญาติโยม เฮาต้องมีความอ่อนโยน ผู้น้อยก็ต้องเคารพผู้ใหญ่ ผู้ใหญ่ก็ต้องฟังผู้น้อย แล้วก็มาพิจารณา แล้วก๋านดำเนินงานทุกสิ่งทุกอย่างตี้จะได้ทำนั้นก็จะสำเร็จลุล่วงไปด้วยดี อันนี้อาตมาภาพว่าความอ่อนโยนเนี่ยเป๋นแบบอย่างหื้อกับลูกกับหลาน ข้อตี้หก มีตบะ คือความเพียร เยียะอะหยังก็ต๋าม ศรัทธาญาติโยม ความเพียรพยายามน่ะ งานนั้นก็จักสำเร็จเกิดขึ้น หื้อเฮาฮู้ เกิดขึ้นหื้อเฮาหัน เปรียบเหมือนกับเฮาได้ไปยกย้ายพระนะ ศรัทธาญาติโยม ทีแรกก็เป๋นหลังจะดีย์อ่ะ แต่เฮาก็มีความเพียรจ้วยกั๋นกระตุ้มหุมหี จ้วยกั๋นตุ๊บ จ้วยกั๋นยกย้ายไป งานนั้นก็สำเร็จ ถ้าเฮามีความเพียรเนี่ย เกิดขึ้นบ่ได้ สถานตี้แห่งนี้ ถ้าครูบาอาจ๋ารย์ ผู้ตี้เป๋นหัวหน้า ผู้เป๋นประธาน บ่มีความเพียรนะ งานนี้บ่เกิดขึ้นนะ ศรัทธาญาติโยม เฮาจะทำอะหยัง เฮาจะเยียะอะหยังก็ต๋าม มันก็ลำบาก มันก็มีเหตุขัดข้องหื้อเฮา เป๋นเรื่องธรรมดา อันใดก็ต๋าม สิ่งใดก็ต๋าม ศรัทธาญาติโยม ถ้าเยียะแล้ว มันบ่มีเหตุก๋ารณ์หื้อเฮาได้กึ๊ดนะ ศรัทธาญาติโยม มันเหมือนกับง่ายเนาะ อย่างอี่ป้ออี่แม่หันศรัทธาตี้เปิ้นเป๋นหัวเรี่ยวหัวรอง เป๋นตี้ดำเนินก๋านตี้ดอยนางแก้ว ตี้เปิ้นจะแป๋งพระธาตุนะ ศรัทธาญาติโยม บ่ใจ้แป๋งเต็งบ่าเดี่ยวบ่าเดี่ยวนะ เต็งเมินแล้วนะ มาพดเจ้นเฮาเนี่ยเนาะ เมื่อเฮาเจ้นหมู่เฮาต้านตังหลายได้ทำเนี่ย มันก็จะพดไปเจ้นเหลนเจ้นหลานเฮาปู้นนะ อาตมาภาพภาคภูมิใจ๋แล้ว โอ้ กูได้ไปขนดินใส่แล้วเนี่ย กูได้ไปร่วมงานวิธีกับครูบาอาจ๋ารย์องค์นั้นองค์นี้เลย อาตมาภาพภาคภูมิใจ๋เฮา แล้วก็เกิดปีติแล้ว ศรัทธาญาติโยม ปิ๊กวัดก็บ่ฮู้จักเหน็ดจักเหนื่อยแล้วเหรอ มาเพียรกระทำก๋านทำงาน อันนี้คือปีติตี้เกิดขึ้นกับตั๋วเฮา เนี่ย ปีติมันจะเกิดขึ้นง่ายๆ นะ ศรัทธาญาติโยม เจ็ด ความบ่โกรธ ความบ่โกรธเนี่ย ต้านตังหลาย เฮาก็ต้องหมั่นนั่งแผ่เมตตาจิตภาวนา คนตี้บ่โกรธนี่ดึงหายากเนาะ ศรัทธาญาติโยมตังหลาย มีพระพุทธเจ้าเฮาเต้าอั้นน่ะ เนาะ เพราะฉะนั้นเฮาต้องตวยความโกรธหื้อได้ ต้องตวยหื้อฮู้ ต้องฮู้ ต้องหันว่า เออ อันนี้คือความ แล้วเฮาบ่ต้องไปเบียดเบียนคนอื่น ต้านตังหลาย เบียดเบียนคนอื่นก็คือ บ่หื้อเปิ้นได้อยู่สุขสบายนี่มันบ่ดี เฮาไปเบียดเบียนคนอื่นนี่นะ ต้านตังหลาย อาจจะเบียดเบียนตางวาจ๋าพ่อง ตางก๋ายพ่อง อันนี้เป๋นสิ่งตี้บ่ดี เพราะฉะนั้นเฮาก็ต้องละทิ้ง และเก้า มีความอดทน อดทนอดกลั้น ความอดทนเนี่ย ศรัทธาญาติโยม ความอดทนนี่นะ เป๋นสิ่งตี้ดีกับตั๋วเฮา และเป๋นสิ่งตี้ดีกับในชุมชนนั้นๆ ในวัดในวาก็ต๋าม ความบ่ขาดจากธรรมเนี่ย ใผตี้มีธรรม จิตใจ๋ในธรรมแล้ว รับรองว่าครอบครัวก็จะมีความเจริญรุ่งเรือง ตั้งอยู่ในศีลในธรรม อันนี้ 10 ประก๋านตี้อาตมาภาพได้อู้ได้จ๋า เป๋นก๋านตอบแทนศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย นี่อาตมาภาพได้อยู่กับศรัทธาบ่าเดี่ยวนี้ โอ้โห เกือบ 5 โมงแล้วนะเนี่ย ตี 4:45 แล้ว อาตมาภาพมีเรื่องเล่าหื้อศรัทธานั้น เรื่องเป็ดงู ศรัทธาญาติโยม เป็ดงู ถ้ามัน เวลามันมีพอ อาตมาภาพจะได้เปิดสายอู้จ๋ากับศรัทธาญาติโยม ยังบ่เซาะหาโทรศัพท์เตื้อ เป็ดงูเนี่ย ศรัทธาญาติโยม เพราะว่าในอดีตอันยาวไก๋มา มีชนบทแห่งนึ่ง มีจาวบ้านมีอาชีพทำไฮ่ทำนา อยู่อาศัยต๋ามธรรมชาติ มีความสุขแบบจาวบ้าน จาวบ้านตังหลาย ได้จ้วยกั๋นปลูกศาลา แป๋งศาลา เหมือนกับเฮาไปทำตะวาเนาะ เนาะ ขึ้นหลังนึ่งตี้ฝั่งแม่น้ำ เพื่อเป๋นตี้อยู่ของพระปัจเจกพุทธเจ้า ได้อาศัยศาลาตี้หั้น พระปัจเจกพุทธเจ้าได้อาศัยบรรดาศาลาตี้หั้น บำเพ็ญ และเที่ยวโปรดศรัทธาญาติโยมทายิโกทายิกาตังหลายในหมู่บ้านนั้นๆ และในหมู่บ้านใก้เคียง จาวบ้านตังหลาย ต้านตังหลายก็มีโอกาสปากั๋นไปทำบุญตี้ศาลาตี้เขาได้ปากั๋นสร้างไว้ บางคนก็ไปเวลาเจ๊า บางคนก็ไปเวลายามเย็น ตางตี้จะเดินไปตี้ศาลานั้นต้องผ่านตี้ของจาวนาคนนึ่ง ซึ่งนั้นเป๋นฤดูฝน อี่ป้ออี่แม่ ญาติโยมตังหลาย จาวนาผู้นั้นเป๋นเจ้าของก็ไถนา และโดยไถเอาตางเดินของจาวบ้านไปโตย ฝ่ายจาวบ้านจะเดินก็ปากั๋นเดินเหยียบย่ำตี้เขาไถ และเปื้อไปไหว้สาพระพุทธเจ้า ปัจเจกาพุทธเจ้า มีของปี้น้องตังหลายได้มาอย่าเหยียบย่ำตี้ไถนาเน่อ เจ้าของนาบอกอั้น ใจ๋เจ้าของนาก็ขอร้องเขา แต่เมื่อขอร้องแล้วต้านตังหลาย ก็บ่มีใผฟัง เพราะทำหื้อจาวนาคนนั้นเกิดความโมโหโทโส แต่ก็บ่สามารถตี้จะทำอะหยังได้ ในตี้สุดเขากึ๊ดมาอย่างคนตี้เคียดแค้นร้ายกาจว่า เอาละ เมื่อเขาบ่ฟังเฮามาเหยียบย่ำตี้นาของเฮา ตี้จะไปหาศาลาพระปัจเจกาพุทธเจ้านั้น เฮาก็จะได้ไปตี้ศาลาแล้ว พวกจาวบ้านก็จะบ่ได้ทำนี้เลย จาวนานั้นก็เกยหาโอกาสเจ๊าวันนึ่งไปก่อน ในขณะตี้พุทธเจ้า ปัจเจกพุทธเจ้าไปบิณฑบาต จาวนาคนนั้นก็ไปเผาศาลา ทำลายศาลา เข้าของพระปัจเจกาพุทธเจ้านั้นจ๋นเผาจ๋นเสี้ยงหมดต้านตังหลาย ฝ่ายพระปัจเจกาพุทธเจ้าหลังจากบิณฑบาตมาหันไฟไหม้ศาลา ก็ปลีกวิเวกหลีกไปตี้อื่นเสีย บอกว่า เออ ใผนามาเผาศาลาเนี่ย พระคุณเจ้าหมู่คนตังหลายก็มาพรรณนาปากั๋นไปถามข่าวถามข่าวกั๋นตังหลาย ว่าใผนะ มาใผเผาศาลา มาลุศาลาของพระปัจเจกพุทธเจ้าของหมู่เฮา ต้านตังหลาย หัวหน้าหมู่บ้านนั้นก็ประกาศ ถ้าเป๋นป้าเฮาก็ป้อหลวงเนาะ ศรัทธาญาติโยมว่า ใผไปทำศาลาพระปัจเจกพุทธเจ้าเฮาไหม้หมดเนี่ย คนก็ไปสืบเซาะไปกั๋น ก๋านต่อมาจาวบ้านฮู้ว่าเป๋นฝีมือของจาวนานั้น เขาตังหลายก็ไปยับเอามาปากั๋นเหยียบย่ำต่างหน้าต่างๆ ป้อหลวงในบ้านนั้นก็ถามว่า มีไปทำลายศาลาแต๊กา เพราะอะหยัง เปิ้นก็ตอบว่า เพราะเขาไปเหยียบย่ำนาของจาวนา ตอบจาอี้ ศรัทธาญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องต้านผู้ฟังตังหลาย ผลสุดท้ายหมู่จาวบ้านตี้ฮู้ว่านายคนนี้เป๋นผู้ เจ้าของนาเนี่ยเป๋นผู้ตี้มาทำลายศาลาของพระปัจเจกพุทธเจ้า ปากั๋นบุบตี๋จ๋นต๋าย เจ้านาคนนี้ต้านตังหลายก็เกิดไปตกนรก ได้เกิดเป๋นเปรตงูต้านตังหลาย ไปอยู่ตี้เขาคิชฌกูฏหั้น เพราะเศษกรรมตี้เขาได้ทำลายข้าวของของพระปัจเจกพุทธเจ้า อันนี้อาตมาภาพเลยนำเรื่องนี้มาเล่าหื้อศรัทธาเป๋นข้อคิดในนิทานจาดกนี้ คนตี้หันประโยชน์ส่วนตั๋ว เข้าไปตัดไปทำลายความสุข ความศรัทธาของคนหมู่มาก ย่อมนำภัยวิบัติมาหื้อ ผลความชั่วย่อมติดต๋ามคนนั้นเหมือนเงาติดตั๋วดังนี้นะต้านตังหลาย เนี่ย เพราะฉะนั้นบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ความสุขของเฮาเกิดขึ้นตึงวันเนี่ย คือก๋านฟัง อย่างต้านพระครูอภิวัฒนวิกรมว่าตะกี้เนี่ย ความสุขของเฮาคือเกิดก๋านฟังวิทยุ แต่กฎหมายก็มาโต้ยห้อยเหมาะเนี่ย อย่างตี้เปิ้นอู้ตะกี้นะ แต่อาตมาภาพอู้บ่จ้างบ่ดายศรัทธาญาติโยม เพราะฉะนั้นเฮาก็ถ้าฟังไปเนาะศรัทธา พิจารณากั๋นไป อยู่ไปฟังไป เนี่ย บุญกุศลตี้อาตมาภาพได้มีบุญได้อู้ได้จ๋ากับศรัทธาญาติโยม ตางโทรศัพท์ก็ดี ตางวิทยุก็ดี อย่างบรรดาศรัทธาญาติโยมตี้มาแอ่วหาอาตมาภาพ โอ้ ตะวาก็มาอย่างแม่สีทรพร้อมด้วยปี้น้องของเปิ้น อนุโมทนากับศรัทธาญาติโยมตี้ผ่อตางเฟซตางไลน์ในขณะนี้ มีโยมรัชนี ฟองคำป้อ สาธุเน่อ และโยมทองคำ ทิวงศ์คำ โยมนีรัชนี โยมอำภาพันธ์ ชัยเมืองยอง โอ้ ปะ โยมอำภาพันธ์ บ่ได้ปะกั๋นเมินละ ปะกั๋นเมื่อปี๋ตี้แล้วเด้อ โยมกัญญาธิวงศ์คำ บัวคำมีป้อ แม่วาง ศรัทธาญาติโยม โยมยุพิน หอมมารา แม่หยวก แม่น้อย อ๋อ ลูกๆ ได้แล้วเนาะ โอ้ หายไป อ๋อ นี่ก็อนุโมทนาสาธุเน่อ ตี้เข้ามาผ่อ เข้ามาดูเนาะ บุญใดกุศลใด ศรัทธาญาติโยม เร็วไปผ่อนาฬิกา ก็ใก้จะเถิง 5 โมง ลองกดโทรศัพท์หื้อศรัทธาญาติโยมเปิดก่อนเน่อ อนุโมทนากับโยมแม่จิรพันธ์ แม่เทียมจันทร์ แม่ศรีดา ป้อบุญธรรม ป่งหนอง ป้ออ้าย แม่น้อย แม่น้อย แม่หยวก แม่จงดีฝาง แม่ศรีธร ชัยปราการ ป้อบุญตัน เจดีย์สามยอด แม่นงรัก พิษทองจา แม่พาหมื่นใจ แม่ผ่องศรี วังมุ่นก็ดี ตลอดเถิงศรัทธาหลายผู้หลายคนตี้เจื้อเหลืออาตมาภาพ ฟังเปิ้นว่าติดต๋ามอาตมาต้านพระครูตลอดเน่อ เปิ้นโทรมาตะกี้ ศรัทธาญาติโยม ปี๋นี้เปิ้นบ่ได้ไปหล่อเตียนหรือว่าตานเตียน แต่อาตมาภาพคงจะไปอยู่ ศรัทธา ต๋ามปกติของอาตมาภาพ ก็ตานบ่ใจ้ไปก๋ายอย่างอั้นนะ ไปในนามของคณะศรัทธาวัดหนองเหียงทุกปี๋ ปี๋แล้วนี่ไปตังเหล่ายาวเหนือเหล่ายาวใต้นี่ แต่ว่าปี๋แล้วเนี่ย ปี๋นี้ก็จะผ่อก่อน จะถามศรัทธาญาติโยมเปิ้นจะไปเวลาไหนนั้น จะได้เอิ้นศรัทธาญาติโยม ใผใค่ไปก็ไปเนาะ ใผใค่ไปก็ไป ไปกิ๋นไปตานกั๋นเนาะ ต๋ามตี้เฮาเกยทำ แต่ขึ้นไปอยู่ปี๋นี้เปิ้น ต้านพระครูฟัง อาตมาภาพก็รอฟัง โอ้ เปิ้นบ่ได้ไปกั๋น คงจะไป อาตมาภาพคงจะถามศรัทธาอยู่ เอาละ ศรัทธาญาติโยมโทรมาตี้ 082-885-7725 เนาะ เอาสายแรก เดี๋ยว เจริญปอน นมัสการเจ้าท่านพระครู อีแม่สายทองฟังอยู่เน่อ โอ้ อาจารย์นะเจ้า โอ้ แม่สายทอง ฟังนี่บ่ค่อยสบายเจ้า โอ้ อดเอา อดเอา อดเอานะแม่เน่อ เป๋นก๋ำลังใจ๋เน่อ ไข้ลามตั๋วเจ้า ฟังใจ๋ท่านพระครูเหมือนกั๋นนะเจ้า ขอบคุณ อนุโมทนาสาธุ เจริญปอน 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 กราบไหว้พระเจ้า ฟังอยู่เน่อ อยู่ตี้ไหน ผาย โยมแม่บัวคำอยู่ท่าจ๋าง อ๋อ บัวคำ บัวคำ แม่บัวคำท่าจ๋าง เจ้า มาเป๋นประจ๋ำเลยเน่อ ขอบคุณนะแม่บัวคำเน่อ เจ้า เจริญ ฟังมาก็ม่วนเนาะ เออ ได้ฟังธรรมเน่อแม่เน่อ เจ้า หาจำได้บ่ได้ฟัง มันนอนบ่หลับ เออ ยินดีนะแม่เน่อ เจ้า กราบไหว้พระเจ้า เจริญปอน เจริญปอน ครับผม ป้อสิทธิ์เน่อ เออ ป้อสิทธิ์ได้ฟังธรรมต่อนะ ป้อสิทธิ์ ครับผม ไปตางใดวังนี้ เออ อยู่บ้านเน่อวังนี้ เออ อยู่กับสวน อยู่กับสวนนะ ฮักษาสุขภาพนะป้อเน่อ ครับผม ยินดีนะป้อเน่อ ครับ เจริญปอน ป้อสิทธิ์หางดง เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีธร เจ้า ปิ๊กเถิงค่ำก่อ จะค่ำแล้วเจ้า มาแวะตี้อันวัดปากตางเจริญกั๋นเนาะ เออ ปิ๊กมาแหมเนาะ เจ้า อ๋อ อ๋อ เจ้าว่าป๊าท่านพระครูเนี่ย เปิ้นบ่มาเตื้อ อ๋อ เปิ้นมา เป๋นหยัง มาแล้วเปิ้นบ่เห็นเตื้อ เออ ยินดีนะแม่เน่อ เจ้า เจริญ มาแต่เช้าแล้วเน่อ เออ เจริญปอน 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 แม่ศรีธร ชัยปราการ เจริญปอน ครับ ไหว้สาครับ ท่านพระครู โอ้ ป้อน้อยบุญปานฝาง โอ้ ติดต๋ามฟังท่านพระครูอยู่เน่อ เออ ก๋ำลังใจ๋ท่านพระครูอยู่ ขอบคุณก๋ำลังใจ๋คือยาวิเศษเน่อ ครับผม เจริญปอนนะป้อเน่อ ครับ เจริญปอน เจริญปอน ป้อน้อยบุญปานฝาง เจริญปอน ครับผม ฮั่น อยู่ตี้ไหน เออ ไม่ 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 082-885-7225 ถ้าบ่มาเดี๋ยวจะเตศน์ธรรมแล้วเน่อ เจริญปอน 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 มาใหม่ เอา เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ ป้อบุญตาน บุญตาน บุญตาน สามยอด โอ้ ฟัง ว่าจะ ฟังมันอู้กั๋นฟังก็ม่วนนะ ฟัง เอ้ย แต่เจ๊าละ อีกแต่เจ๊าแล้วนะป้อเนาะ ครับ ยินดีนะป้อเน่อ ครับ ไหว้สาต้านเน่อ บุญรักษา เจริญปอน เจริญปอน ไหว้สาครับ น้องเบลกา ครับ เออ ว่าจะได้หยังลูกเจ๊าเนี่ย ตื่นแต่เจ๊าแล้วครับ ตี 3 ละ จะไปตางใด วันนี้จะไปปากทางเจริญครับ ไปอ่านเรียนก็อยู่ในตรงนู้นเนี่ย อ๋อ ไปหลายกา ไปกั๋นปี้น้องศรัทธา ไปกับเปิ้นนะครับ อ๋อ ยินดีเน่อ บุญรักษา ไปหลายวัดอยู่ครับ เออ ยินดีเน่อ ครับ ไหว้สาครับ เจริญปอน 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 ไหว้สาเจ้า ต้านพระครูเจ้า แม่จันติ๊บ เจ้า ว่าจะได้ฟังกี่โมง จันติ๊บ จันติ๊บ สวดมนต์ตวยอยู่เจ้า อ๋อ สวดมนต์ตวย ม่วนอกม่วนใจ๋แล้วเนาะ เจ้า บุญรักษาแม่เน่อ เจ้า เจริญปอน เจริญปอน นั่น ไหว้สาเจ้า ต้านพระครูเจ้า ฮาย จากบก.5 แม่ไข่แก้ว วงคำเจ้า แม่ไข่แก้ว แม่ เจ้า แม่ไข่แก้วฟังแต่เจ๊าละกา ฟังตั้งแต่ต้านพระครูมาแล้วเจ้า โอ้ ตื่นเจ๊าจะไปไหน ฟังธรรมะเจ้า เออ วันนี้ไปตางใดกา ไปตางใดเจ้า อ๋อ ยินดีเน่อ เจ้า บก.5 เจ้า ธรรมะล้างใจ๋ น้ำใสล้างหน้าเจ้า อ๋อ เจริญปอนนะแม่เน่อ เจ้า ไหว้สาเจ้า ก๋ำลังใจ๋เน่อ เจริญปอน เจริญปอน เอาไหว้สาต้านพระครู อันนี้เมืองก๋างเนี่ย ป้อบุญมีเน่อ ปอ 98 ต้าน ชัดเจนดี เออ เมืองก๋าง ป้อบุญมี กี้บุญตาน ครับ บุญมีบุญตาน เอาละ ชัดเจนเลยครับ เออ ชัดเจนเลยเนาะ ได้จะเตศน์ธรรมเลยเน่อ ครับ เอ้า ไอ้เห็นสักสายเลยจะเตศน์ธรรมเลยเน่อ อัพสายสุดท้ายเป๋นตี้ไหนฟังเน่อ เจริญปอน เออ จบไปละ เอาใหม่ มาใหม่ เจริญปอน แม่ญิงผู้จ๋าย เจริญปอน ไหว้สาเจ้า โอ้ อันนี้คนตี้ไหน เจ้า บ้านใก้เนาะ เจ้า เออ แม่อุ๊ยอวนลูกเจ๊าเนี่ย ลูกเจ๊าฟังกับเจ๊าแล้วนะ แต่แม่ต้านพระครูอะ อ๋อ ยินดีแล้ว ได้สวดอยู่เนาะ ได้สวดจ้ะ ได้ฟังธรรมต่อเน่อ กิษณางาจ๊างเน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน อ้าว แม่สาเจริญปอน ไหว้สาเจ้า ต้านพระครู แม่แก้ว บ้านแม่หาวเน่อ เออ แม่แก้ว แม่แก้ว แม่ลาวเนาะ แม่หาว แม่หาว เจ้า เออ ลำปาง ว่าจะได้ ได้ยินชัดเจนก่อ ชัดเจนดีเจ้า ฟังแต่เจ๊ามาละเจ้า เอ้า ปอแล้วนะ เจริญปอนนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เอ้า ปอก่อน ศรัทธาญาติโยม ตะกี้ว่าสายสุดท้ายบุญมากับฮับแห่งกาม แม่แก้ว แม่แก้วเป๋นสายสุดท้าย สายตี้นึ่งนั้นก็ แม่สายทอง ห้วยกาญ ต้านตังหลาย และแม่บัวคำ ต้าจ๊าง ป้อชิด หางดง แม่ศรีธร ชัยปราการ เปิ้นมาอยู่ตี้ห้องจ๊างละปูนนี่ เออ ก็เป๋นบุญของแม่ศรีธรเน่อเนาะ และก็ป้อน้อยบุญปาน อำเภอฝาง และก็ป้อบุญตัน เจดีย์สามยอด น้องเบ้ว เจียงใหม่ น้องเบ้วนี่ก็เปิ้นจะมาตานเตียนตังวัดป่าตางเจริญเนี่ย อนุโมทนาสาธุเน่อ บุญกำบุญจูกับญาติโยม แม่จันทิพย์ เกตการาม แม่ไข่แก้ว กก.5 โอ้ แม่ไข่แก้ว ป้อบุญมี เมืองก๋าง แม่อุ๊ยอวน สันติสุข แม่แก้ว ลำปาง สายสุดท้ายต้านตังหลาย เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรม หื้อกับศรัทธาญาติโยม เรื่องกฤษณางาจ๊าง ในวันนี้เป๋นผูกถ้วนห้า ศรัทธาญาติโยม ก็ต้านเจ้าภาพก็มีแม่อุ๊ยเร็ว วงเติง บ้านเหล่าเยาวใต้ แม่ศรีธร เปรมจิต บ้านหนองบัว ชัยปราการ และพร้อมกั๋นได้ฮอมก้านน้ำก้าไฟโดย และแม่เพ็ญ ขาวเตี้ย อุทิศกุลกุศลหื้อกับป้อน้อยปัน แม่เงิน จินาอิ และนายอเนกชัย กวิน อุทิศส่งกุศลหื้อกับป้อสอนชัย ชัยกวิน สามสี่คนต้านตึงนี้เปิ้นได้เป๋นเจ้าภาพนะ ศรัทธาญาติโยม อาตมาภาพก็ขอขอบพระคุณแม่เพ็ญ ขาวเตี้ย พร้อมด้วยลูกเต้าได้เป๋นเจ้าภาพตั้งแต่ผูกตี้นึ่ง ยันหื้อเถิงผูกตี้ 10 ว่ากั๋นเนาะ แม่เขนเนาะ ตลอดเถิงศรัทธาญาติโยมตี้เปิ้นได้เป๋นเจ้าภาพร่วม ก็คือแม่วิเลว วงศ์เติง เปิ้นได้มาแอ่วหาอาตมาภาพเมื่อ 2-3 วันตี้ผ่านมา และโยมแม่ศรีธร เปรมจิต บ้านหนองบัว ชัยปราการ ได้มาแอ่วหาอาตมาภาพตะวา และก็มีศรัทธาหางดงกะตะวากั๋นมา แอ่วตี้วัดนี่ ศรัทธาญาติโยม อาตมาภาพมาจับใส่เปิ้นปอดี วันนี้วันติ๊ดเน่อ ศรัทธาญาติโยมเนาะ สำหรับในตี้ขอขอบพระคุณกับเจ้าของสถานีตี้ฮับคลื่นในต๋อนเจ๊านี้ อนุโมทนากับสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และขอขอบพระคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และอนุโมทนาขอบคุณสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีตี้สี่ สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ สถานีตี้ห้า สถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม FM 106.25 สถานีตี้หก สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน FM 103.75 และสถานีตี้เจ็ด สถานีวิทยุเสียงธรรมจากวัดจาน FM 103.50 อำเภอกัลยาณิวัฒน์ และสถานีตี้แปด สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีตี้เก้า สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 สถานีตี้ 10 สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีตี้ 11 สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเจียงใหม่ และสถานีตี้ 12 สถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีตี้ 13 สถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า และสถานีตี้ 14 สถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่เนี่ย โอ้ นี่ดังเน่อ สถานีวิทยุดินแดนถิ่นล้านนานี่นะ ของอ้ายสมบัตินี่นะ อยู่ตี้วัดนี่ชัดเจนนี่เน่อ และสถานีวิทยุล้านนาเรดิโอสบปราบ จังหวัดลำปาง FM 90.75 และสถานีตี้ 16 สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน FM 104.50 วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ สถานีตี้ 17 สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103 อำเภอเมือง จังหวัดลำปาง และสถานีตี้ 18 สถานีวิทยุมหาวิทยาลัยเทคโนโลยีการจัดการ กพพ แม่เมาะ จังหวัดลำปาง คุณอนุพงษ์ ตาจินะ FM 99.50 ขออนุโมทนากับเจ้าของสถานีตี้เอื้อเฟื้อเวลาหื้ออาตมาภาพ ตลอดเถิงครูบาอาจ๋ารย์ตี้ได้มาออกรายก๋านเน่อ เอาละศรัทธาญาติโยม วันนี้ตรงกับวันตี้ 4 ศรัทธาญาติโยม เดือนกรกฎาคม พ.ศ. 2564 เป๋นวันอาทิตย์ เดือน 10 แฮม 10 ค่ำ พร่ำว่าเป๋นวันติ๊ด วันนี้อาตมาภาพจะได้เตสน์ธรรมกฤษณางาจ๊างผูกถ้วนห้า ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม กฤษณางาจ๊างคราวตี้แล้ว นางกฤษณาได้ลาแม่เปิ้น จากเมืองสาวัตถีนั้น ไปโตยต๋ามหาป้อเปิ้น ซึ่งเป๋นสัตว์เดรัจฉาน ซึ่งเป๋นพญาจ๊างสุวรรณ ตี้อยู่ในป่าหิมพานต์ ศรัทธาตังหลาย ตี้อยู่ในป่าหิมพานต์ปู๊น พญาจ๊าง นางกฤษณาได้เจอกั๋น ฮู้ว่าเป๋นลูกเป๋นเต้า ศรัทธาญาติโยม ยังปิดบังหมู่จ๊างตังหลายตี้อยู่ในป่าหิมพานต์ นางกฤษณาเนี่ยมีความกตัญญูต่อป้อ แม้นว่าจะเป๋นสัตว์เดรัจฉาน นางกฤษณานี่ก็บ่อายหื้อใผ ก็ไปปฏิบัติ ตี้อยู่ตี้กิ๋นตี้หลับตี้นอนของป้อพญาจ๊างสุวรรณ ซึ่งเป๋นป้อของนางกฤษณา ได้เอาน้ำมาซ่วยตี๋นป้อเปิ้น ได้ผ้าตี้เผ้วตี้นอนหื้อดูงาสะอาด แต่ก่อนมีแต่ขี้แต่เยี่ยว ต้านตังหลาย นางกฤษณาไปนอนตี้ไหน ประเดี๋ยวเนี่ยแม่ป้อเปิ้นเอาไปไว้บนง่าไม้เปิ้น ในโพรงไม้เปิ้น กั๋วหมู่จ๊างได้ฮู้ได้หัน กั๋วจ๊างหมู่นั้นทำร้ายหมู่จ๊างปริวารตังหลาย เนี่ยต้านตังหลาย จ๋นอยู่นานพอสมควร อี่ป้ออี่แม่ปี้น้องศรัทธาต้านผู้ฟังตังหลาย พญาจ๊างตังหลายตี้ไปหาอาหารก๋านกิ๋นในป่าตังหลายก็ปิ๊กมาตี้อยู่ตี้อาศัย อยู่เมินเข้าเมินเข้า พญาจ๊างสุวรรณนะต้านตังหลาย ก็ฮักดูแลลูกเปิ้นอย่างดี กึ๊ดฮอดว่าอันนี้มันเป๋นบุญเป๋นกุศลตี้เฮาได้ทำไว้ แม้แต่จะเป๋นสัตว์เดรัจฉานก็ฮักลูกของเปิ้น ลูกของพญาจ๊างสุวรรณซึ่งเป๋นคน นางกฤษณาก็มีความเคารพนับถือ อยู่กับป้อของเปิ้น ดูแลป้อของเปิ้น ขัดเตียนตักน้ำเซาะผลไม้หื้อเปิ้นได้ขบได้ฉัน เป๋นต้น ต้านตังหลาย เนี่ย ธรรมเรื่องนี้ก็จบตัดตี้หั้น นางกฤษณากับพญาจ๊างสุวรรณเนี่ยจะทำจะใดต่อไปนั้น อาตมาภาพจักเจิญจวนปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังเฮา ใก้ไก๋ตี้ไหนก็ดี หมู่ตี้ฟังอาตมาภาพ ติดต๋ามต๋ามตวยอาตมาภาพก็เจิญปี้น้องศรัทธาญาติโยมตั้งอกตั้งใจ๋ฟังเรื่องกฤษณางาจ๊างผูกถ้วนห้า โดยมีต้านเจ้าภาพก็มีแม่เพ็ญขาเตี้ย และนายอเด็กชัยกวิน และแม่บัวเร็ววงเติง บ้านเหล่ายาวใต้ แม่ศรีทรเปรมจิต บ้านหนองบัวชัยปราการ ได้เป๋นเจ้าภาพเน่อศรัทธาญาติโยม ก็ขอบคุณแม่ศรีดาเน่อตี้บริจาคหื้อกับอาตมาภาพตะวานี้นึ่งซอง ก็อนุโมทนาสาธุเน่อ ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม ณ บัดนี้เน่อ แล้วจะได้สรุปและเปิดสายต่อไป อาตมาภาพจะอยู่กับศรัทธาญาติโยม เถิงประมาณ 5 โมง 50 นาที และค้างเวลาหื้อกับต้านอาจ๋ารย์วรรณชัยได้เปิดสัญญาณมาตี้แม่ข่ายต่อไป ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนา กล่าวโอเถิงนางน้อยนาฏกฤษณา นินายยังไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขะเว ดูรา ภิกขุตังหลาย ตะโต ปัตตายา ตินั้น จ๊างตังหลายมวลมาก อันไปแสวงหากิ๋น ก็ปากั๋นมายังได้กล้วยและอ้อย อาหารมากนานา มาถวายจ๊างเผือกหื้อ ต้านเลือกกิ๋นต๋ามเปิงใจ๋ จ๊างตังหลายมวลหมู่ ก็ปากั๋นอยู่แวดเฝ้า เป๋นปฏิบัติรัตติยา ก๋างคืนใก้รุ่งใสฟ้าปุ้งขึ้นมา พญาจ๊าง มีวาจากล่าวต้อยบอกหมู่จ๊างหลวงหลายว่า โผ เน่อดูราเปื้อนตังหลายเอ๋ย มวลหมู่อันมาอยู่เป๋นปฏิบัติกิจก๋านอันประเสริฐบังเกิดแก่ตั๋วเฮาบัดนี้ เฮามีความสุขใจ๋นักหนา แล้วก็ตุมฮีอยู่บ่ปาก ตี้นั้นจ๊างตั๋วสลาดด้วยวัวอ่าน ก็กระตำก๋านกราบไหว้ว่า ข้าแด่พระแก่นไทยราชา มีกำเคืองใจ๋สังจา จุ่งบอกเฮา ข้าน้อยตังหลายอาสาและนา ตี้นั้นพญาจ๊างสุวรรณเผือกแก้ว ก็จึงกล่าววาจา ดูราเปื้อนตังหลายเหย ส่วนอันว่าลูกใส่ใจ๋ข้าอันลุกแต่แดนไก๋ มารอดจากเมืองแก้วยอดสาวัตถีแลนา จั๊งตังหลายอันเป๋นปฏิบัติได้ยินนา สันแห่งพญาจ๊างเผือกปีติเยือกยินดีว่าอยู่ตี้ใดจาราชธิดาลูกเต้านังหนอเนาได้ยินจึงออกจากงาบไม้ จั๊งตังหลายก็เล็งหันนา ตั้งตั๋วก็มาไปผ่านก็กอด ผ่อว่านางนี้หนอใจ๋โยโยญาณมีบุญสมปันแก่มาก ลุกจากจันปาหาเกิดกับองค์แลนา ตั้งตั๋วก็ตั้งเข้าไปในป่าเปื้อหาหัวมันและลูกไม้ ออกมาหื้อนางนาฏไตรกิษณา เป๋นเวลานักแก่นางปฏิบัติต๋น ป้อเตียนเจิญมณฑลตี้อยู่ศาลา ขับมาอยู่บนงาบไม้ตี้ควักไขว่สุมก๋านสมาทาน เอาศีลบ่ขาดบ่ประมาท แก้วตังสามไว้ครบยามตุ๊กค่ำเจ๊า ศีลธรรมพระเจ้าก็บ่หื้อห่างเสียต๋น ตี้นั้นพญาจ๊างมงคลมากะนิ่งไขว่บุตราลูกของตั๋วก็บ่คันก๋านสักสิ่ง เผียวกวาดสิ่งปฏิกูลก็บ่ได้หลับนอนนา ควรเอาเป่งมณฑลปราสาทหื้อนางนอนคะนิงใจ๋ เต้าอั้นพญาจ๊างเก๊าก็กล่าวต่อหมู่บริวารตังหลาย ตั้งแต่ลูกกุมารอยู่ในปะนี ก็มาสำราญเผียวกวาดขี้เยี่ยวตึงวันตึงวันนา บ่ขี้คร้านสักสิ่ง เต้าหาตี้อิงอ่อนบ่ได้ เตวดาจึงมาจะติเตียนนินทา เอาจ้วยกั๋นก่อสร้างยังปราสาทหื้อนางนอน ต้านตังหลายจักว่าสันใดเมื่อนอนนา จ๊างไฟตั๋วใหญ่จึงกล่าวถ้อยกำไป ก๋านสร้างปราสาทนางกิษณา ด้วยงาจ๊างจึงสมเปิงควรแลนา ตี้นั้นนาราชาพร่ำพร้อมยินดี ปากั๋นถอดงาออกหื้อแล้ว ตั้งท้องก็ออก ถอดออกนึ่งอัน บางตั๋วก็ถอดสองอันนา เลยก๋ายเป๋นจ๊างตุ้ยและจ๊างสะดอตังหลายอั้นแล ตี้นั้นพญาจ๊างเผือกจึงเอางาตังหลายมากองกำกั๋นแล้ว ส่วนต๋นแก้วก็มาตั้งกำสัจจะอธิษฐาน เตวตโย ดูราหมู่เตวดาเจ้าตังหลาย ถ้วนหน้าอินทร์พรหมกับพญายม ดูดน้ำอ้ายผลไม้อ้ายสวนตังหลาย จุ่งปากั๋นมวลหมู่ตั้งหน้าอยู่ ดับฟังยังกำสัจจะแห่งข้าเต๊อะ กั๋นว่าแล้วก็เป๋นสาวกอรหันตาไปนา บ่ขาด ขอหื้อเตวดาเจ้าตังหลาย ตังหลายหันนาเล็กหันเล็กเกิดมีมา เสียมคมและไปสอดขวัญฟ้ารอดลงมา ตังเครื่องนานาหลายอัน แป๋งปราสาทแก่ลูกแก้วตาลาตี้นอนนา เหล็กและคมเลื่อยตังหลาย สิ่วตังหลายก็มีดและพร้าและขวานก็มีกู้อันกู้อัน สมเปิงกำปรารถนา ตี้นั้นปันทุกกำตี้นั่งอาสนะ เป๋นตี้ทิพย์สนาแห่งพญาอินทา ก็ฮ้อนกระด้างแข็ง นิมิตแรงเป๋นเหตุแล้วจึงเล็งดูในหมู่โลกกว้างตาตังป่าหิมพานต์ ก็มีพญาจ๊างสุวรรณจักแป๋งปราสาทหื้อนางแก้วยอดกิษณา เสด็จลงมาแล้วรีบอาเพศเป๋นพราหมณ์เฒ่า สวบไม้เท้าเข้ามาหา พญาจ๊างตั๋วใหญ่ได้กล่าวถ้อยธรรมว่า ดูราเจ้าต๋นวิเศษ ได้สร้างโรงดานเป๋นตั๋วปอนและเหลือหลาย ยังอยู่สำราญจะหรือสัตว์นานา ในเตือนราชสีห์เปื้อนเสือเหลือง บ่มากัดตำร้ายแก่เจ้า อันว่า จักสมปานจะหรือ ตี้นั้นพญาจ๊างต๋นวิเศษกล่าวถ้อยต่ออินทาว่า ดูราเจ้าต๋นยศโยธาทิพย์โสด อันไก๋ข้าเจ้าอยู่ดงไพรป่ากว้าง อยู่สร้างยินดี อันเสือและหมีและจ๊างมาแล้งป่องลาย มันบ่คบต๋น งูสิงสนตั๋วใหญ่ สัตว์ตั๋วย่อยเจือจัน เขาก็บ่มากระตำจิตจอดลวดกระตำอาย สัตว์ตังหลายในป่าเขาก็บ่มาล่าคบกั๋น เป๋นอันตรายทุกอย่าง เป๋นหื้อสวัสดีแลนา ตี้นั้นนา อินทาสักกราชพราหมณ์ก็มีวาจาถามตันต่อว่า เจ้านี้งาจ๊างจักมาสร้างกั๋นได้จา พญาจ๊างก็กล่าวว่า จักสร้างปราสาทแก่ลูกแก้วบุตรา ลุกแต่โอนเมืองสาวัตถีมาตี้นี่ จื้อว่านางกฤษณา อยู่เฝ้าอุปถากข้าอยู่ในพญาแก้มสันตังหลาย บ่ควรแก่ใส่ใจ๋ ลูกเต้าลูกแก้วสร้างแล้วยังปราสาทในดงดำป่าไม้ ลูกเต้าอยู่สุขสำราญ ตี้นั้นอินทราชก็บอกเจียรจาว่า ดูราพญาจ๊าง ต๋นยศใหญ่งามแต่ใจ๋สะมาน มีสีสันดังไฟ อันต้านได้ยินปันตี๋ อันว่าปราสาทนางกุมารีนี้นา มันบ่ยากจักสร้าง หมดละมวลตั้งใจ๋จุประก๋าน รัตติยากลางคืนนั้นมารอด พระอินทร์ก็มาจอดและมาวาง ว่าจ๊างงาตังหลายฝูงนี้ไส้ กูจักเอาก็ไว้ตี้นั้น จิ่มไก่แป๋งพญาอินทร์ก็เนรมิตแต่งหื้อประดับประดาแก้วเวชยนต์นา หื้ออาลอยว่า หื้อมีเสาต้นเดียวมาเกี่ยว มีอันแล้วด้วยกำแรง เป๋นตี้เล็งอันแก่คนนาตังหลาย บ่ใก้เขาก็ปากั๋นตังหลายจะหวาน ตี้นั้นพญาอินทร์ก็สำเนรมิต อาภาอาภรณ์นานาต่างๆ ตึงเครื่องนึ่งย้องนานา ตังสบายและเสื้อผ้า ตังเสื้อสาดอาสนะ มีตึงหมอนอิงหมอหาย ตะไลปากภาชนะหลายอันนา พญาอินทาก็สำเนรมิตกับมีพระโภคนี อันมีสีแจ้งเสมอกั๋น ตี้ราบเปียงละงามนา เต๋มไปด้วยดอกบัวอาประก๋าน เย็นในใจ๋จุ่มจื้นตัง ฝืนสาดไปนาใส่กำ แม่นว่านางกระตำสันใดก็แล้ว มันก็บ่ขุ่นและมัวหมอง พญาอินทาก็สำเนรมิตยังสัตว์ตังหลายกว้างใหญ่ มีลูกไม้มากนานา มีตังอำปาและแตงเต้า ตังหมากเต้าและขนุน ลูกสุกใสสะอาดเจือจันนา มีตึงหมากเนื้อหวานยิ่งอ้อยและนา มีต้านตังหลาย มีแต่หมากกอกถอกแถวอยู่ยายาน มีตึงหมากฝายและหมากซาง กล้วยหอมตังหลายก็มีนักต๋า อยู่ตั้งต๋าเล่ากิ๋นบ่าเคืองใจ๋สักหน้อย นางนอดน้อยกฤษณา ตี้นานา นางก็เอามาหื้อแก่จ๊างเจ้าตังหลายกิ๋น เป๋นอาจิณบ่ขาด อาจยินดีและนา ก๋านสร้างหม้อละมวลแล้ว เฮือนหมอละมวลแล้ว และต๋นแก้วจื้ออินตาก็อำลาพญาจ๊างใหญ่ เสด็จไปปราสาทเวชยนต์ของตั๋วเองแลนา สวรรค์เทวโลกก็มีวันนั้นแล ตี้นั้นพญาจ๊างตังหลายก็มาจ๋ากับจ๊างตังหลายว่า ดูราเปื้อนตังหลายเอ๋ย อันว่าลูกแห่งข้าแห่งเฮานั้นหมดละมวลแล้ว บัดนี้เฮาจักอุทิศเสกหื้อปราสาทแก้วมงคล เมื่อนั้นจ๊างตังหลายมวลหมู่ก็ปะนางแก้วมาสู่ตี้ปราสาทไปบน นางก็จ๋นใจ๋ลำบาก เปื้อจะขึ้นปราสาทก็มีเสาเดียว บ่มีตางเกี่ยว เกี่ยวคืนก็หยุดอยู่ได้ดุดาย นางก็ผายมือกราบไหว้บอกเตปดาอินตาว่า พลนา ต เตพพญา เตวบุตรเตวดาอยู่ใก้ๆ จุ่งมาแป๋งหนตางบันได อึดต๋นตั๋วแห่งข้า หล่อนว่าเตจะบุญมีแต่ก่อนก็บ่อ่อนกะลา ขอหื้อมีคันไดก๋ายขึ้นสู่ปราสาทไปบนแด่เต๊อะ ด้วยเตจะบุญนา ดังได้สร้างไว้ตั้งปางก่อน แต่ก็มีคันไดวิเศษมาปาดขึ้นไปบน นั่งก็คืนต๋ามประสงค์ ก็ไปหันใส่เข้าของมากมาย ตังเครื่องประดับประดาหลายอันนา หลายสิ่งก็มีเสื้อผ้ายิ่งนานา เครื่องบริโภคหลายอัน กั๋นประดับประดาก็เหมือนนางแก้วสุจดางามปอต๋า บ่น้อยบ่ต่ำก้อยหมองใจ๋ ก็คือว่าบุญนางได้สร้างฮอบหำมาแต่ปายหลัง ได้หันแล้วรีบบุญบ่หลีกไปไหน เถิงอยู่ก๋างดงไปป่าไม้ บุญก็บ่ห่างจากต๋น คนเฮาอย่าประสงค์ตั้งทำบุญอย่าขาด อย่าประมาทศีลธรรมปฏิบัติยังต๋น ป้อแม่อันเฒ่าแก่จะลาแสวงหาเลี้ยงต้านเต้านี้ ด้วยดีกิจก๋านต้านมีน้อยใหญ่ ก็หื้อต้านตังหลายโตตำปฏิบัติต๋ามกำพระเจ้า ตึได้ให้โศกเศร้าเตือนตระกูล ปฏิบัติต๋นซื่อสัตย์ อย่าได้ขี้คร้านเป๋นอันตพาลนา ต้านอย่าได้ให้สูญจุติต๋าย กระตำบุญไปหา อย่าโกรธากำเต้า ป้อแม่นั้นเล่าบ่มีภัยเตียมตัน ปฏิบัติไปอย่าขาด เหมือนดังลือจา สุขสามประก๋าน มีนิพพานเป๋นยอดแต๊แล โส โพธิสัตโต ตี้นี้จะเถิงโพธิสัตว์ จื้อว่านันทเสน อันเกิดมาในโลกสมภาร จักมีจาจนา ไปนาจะขอเจิญต้านตังหลาย ได้ฟังอดีตกาลในกาละล่วงป๊นวันอัน อันว่าเจ้านันทเสนกุมารต๋นประเสริฐ อันบังเกิดบำเพ็งวันนั้น เตวบุตรโต อันว่าเตวบุตรต๋นฮักษาป่าไม้หิมพานต์ ก็มาเล็งหันนางกฤษณาผู้ประเสริฐ อันเกิดเป๋นลูกพญาจ๊าง ก็มีใจ๋ฝังอ้างเตียมตัน ก็บันดลบันดาลหัวใจ๋แห่งโพธิสัตว์ เข้าไปด้วยดงนาป่าไม้ ว่าจักไปหาสัตว์ในป่ากว้าง ต๋ามป่าข้างหิมพานต์ ก็ได้ไปหานางหน่อแก้ว อันนามจื้อว่ากฤษณา ก็ลวดเมียลาพระปิต๋าต๋นป้อ ไหว้นารอดเจียรจา ข้าแด่พญาเป๋นเจ้า ข้าลูกเต้าขอไปในดงไพรป่าไม้ เปื้อไปผ่อแลจ๊างสัตว์ตังหลาย ขอจุ่งไปปานปงป่อย ลูกน้อยกะลา ตี้นั้นพระปิต๋าต๋นป้อก็ไหว้นารอดเจียรจา ด้วยกำงานตานต่ออันเหมือนน้ำอ้อยน้ำตาลสูนกั๋นแล้ว ใจ๋เจยบานจื้นโจ ก็มีอันแลนา ธรรมเตสนานิติตัง ธรรมเตสนากฤษณางาจ๊างผูกตวนอา ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ก็เถิงกาละสมัย ธรรมกฤษณางาจ๊างก็ได้จบลงไป อาตมาภาพก็จะได้สรุปเนื้อเรื่อง หื้อกับบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกต้านผู้ฟัง ตี้เปิดเครื่องวิทยุฮับฟังอยู่หลายตี้หลายแห่ง ตั้งแต่เวียงป่าเป้ายันเถิงเมืองฝาง จังหวัดน่านเป๋นต้น พดเถิงจอมตองดอยหล่อ พดไปเถิงอำเภอฮอด สะเมิงเป๋นต้น ต้านตังหลาย ธรรมกฤษณาจ๊างในต๋อนเจ๊านี้ก็อนุโมทนากับต้านเจ้าภาพแม่เพ็ญขาวเตี้ย นายอเนกชัยกวิน ก็ได้แม่เพ็ญขาวเตี้ยได้อุทิศส่งกุศลหื้อกับป้อน้อยปัน แม่เงิน จินาอิ ได้นายอเนกชัยกวิน อุทิศส่งกุศลหื้อกับป้อสอนชัย ชัยกวิน และแม่อุ๊ยเลว วงศ์เติง บ้านเหล่ายาวใต้ และแม่สีทร เปรมจิต บ้านหนองบัว ชัยปราการ ได้เป๋นเจ้าภาพในธรรมผูกนี้ กฤษณางาจ๊างผูกต้นห้า หลังจากนั้นนางกฤษณาได้มาอยู่ปฏิบัติป้อ ปฏิบัติแม่ ปฏิบัติป้อ ซึ่งเป๋นสัตว์เดรัจฉาน อยู่ในป่าหิมพานต์ คอกจ๊างตี้อยู่ป้อจ๊างสุวรรณ แต่ก่อนมีแต่ขี้แต่เยี่ยว ตั้งแต่นางกฤษณานะมาอยู่ โตยหาป้อปะป้อ นางจุกเจ๊ามาก็จะเผี้ยวจะปัด ตึงขี้ตึงเยี่ยว ตี้ในคอกจ๊างตี้หั้น จ๋นป้อพญาจ๊างสุวรรณนั้น อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย ว่า โอ้ ลูกเฮาลุกจากเมืองสาวัตถีมาเนี่ย กั๋นนานเมินนักแก อยู่นี่เมินนักแก กั๋นตี้นอนไหนกั๋นลำบาก นอนอยู่ในพงต้นไม้ นอนอยู่บนแง่ต้นไม้หั้น กึ๊ดใจ๋ว่า เอ๊ะ อยากแป๋งตี้หลับตี้นอนหื้อกับลูกกับเต้า ซึ่งเป๋นลูกสาวคนเดียวของป้อพญาจ๊าง กึ๊ดไว้ในใจ๋ต้านตังหลาย อยู่มาวันนึ่งในต๋อนเจ๊า ตี้หมู่จ๊างตังหลายจะได้ไปหาอาหาร ไปเซาะก้วย เซาะอ้อย เซาะบ่าแตง แตงเต้าตังหลาย ก็มาจุมนุมกั๋น พญาจ๊างเผือกสุวรรณก็ได้เอ่ยกับหมู่จ๊างตังหลายว่า โอ้ บ่าเดี่ยวนี้นะ เฮาเนี่ยมีความสุขขนาด แล้วก็จอดบ่อู้บ่จ๋า จ๊างงาไฟซึ่งเป๋นหัวหน้านั้นก็เลยถามว่า โอ้ ต้านป้อพญา มีอะหยังตี้จะอู้จะจ๋า ขออู้หมู่ตั๋วข้านี่ฟังกำมะ พญาจ๊างเผือกสุวรรณต้านตังหลายได้ยินหมู่หัวหน้าจ๊างได้มาถาม ตลอดเถิงบริวารตังหลายได้ถาม ก็เลยเล่าตั้งแต่ต้นจ๋นจบ ตี้เมื่อสมัยก่อนต้านตังหลาย ตี้อาตมาภาพได้เตสน์เตสนาว่า เมื่อหลายสิบปี๋มาแล้ว เฮาเนี่ย พญาจ๊างสุวรรณเนี่ย ได้ไปเอี่ยวเมืองในสาวัตถีเนี่ย ได้ไปเอี่ยวในเมืองคนเนี่ย ได้ก่อนตี้จะปิ๊กมาเนี่ย ได้ไปหันสวนผักโขม หันเฮาก็จะกิ๋น โอ้ กึ๊ดไปกึ๊ดมากั๋วผิดศีล ก็เลยคายผักโขมนั้นลงไว้ตี้ในสวนตี้หั้น บ่าเดี่ยวนี้นะ แม่ของนางกฤษณาเนี่ยเอาไปต้มกิ๋นแล้วเกิดลูกมา คือมีลูกสาวคนนึ่ง บ่าเดี่ยวลูกสาวข้าเนี่ยมาเอี่ยวข้านะ อยู่นี่มาเมินแล้ว หมู่จ๊างตังหลายตกใจ๋ มีไหน นางกฤษณาอยู่ในแง่ไม้ในพงมัน ได้ยินหมู่ปุ้นอู้กั๋น ก็เลยออกจากแง่ไม้ จากพงไม้นั้นมา ยื่นหน้ามา โอ้ หมู่จ๊างตังหลาย ได้หันตั้งดีอกดีใจ๋ ทุกตั๋วทุกต๋นนั้นก็เอางวงไปกอดไปรัด อุ้มลงมาต้านตังหลาย หมู่จ๊างตังหลายก็มาสังเกต โอ้ อันนี้บ่ใจ้คนธรรมดาสามัญเน่อ พญาจ๊างสุวรรณก็เลยบอกว่า เออ บ่าเดี่ยวนี้นะ ตี้มันสะอาดก็เพราะว่าลูกสาวข้าเนี่ยเป๋นคนเผี้ยวมาเมินนานพอสมควรแล้วนะ บ่าเดี่ยวนี้เฮาจะแป๋งตี้หลับตี้นอนหื้อลูกสาว คือจะแป๋งปราสาทหื้อลูกสาวเฮานะ หมู่ต้านตังหลายเป๋นจาใดพ่อง หมู่จ๊างตังหลาย โอ้ เฮาต้องแป๋งปราสาทแบบมีงาเน่อ จ๊างตังหลายได้ถอดเอางาออกมาต้านตังหลาย บางตั๋วก็ถอดออกมาเถิงสองอัน บางตั๋วก็ถอดมาอันเดียว เนี่ยเลยเป๋นจ๊างปูสะดออ้วนตุ้ยอลุ่นอล่านเนี่ย ตี้เฮาหันจ๊าง บางจ๊างตั๋วก็มีอันเดียว บางครั้งก็บ่มีงาต้านตังหลาย เปื้อจะเอางาจ๊างนั้นมาแป๋งปราสาทหื้อกับนางกฤษณา ในป่าหิมพานต์ตี้หั้น ต๋ามความประสงค์ของป้อพญาจ๊างเผือกต้านตังหลาย ป้อพญาจ๊างเผือกสุวรรณได้งาจ๊างก็เอามากองมาก่อกั๋น และได้ตั้งสัจจะอธิษฐานต้านตังหลาย ความฮ้อนแรงเนี่ยก็เกิดไปเถิงตังบนฟากฟ้าปู๊น ตี้อยู่พญาอินทร์ปู๊น โอ้ เปิ้นก็ผ่อลงมากะหันตี้ป่าหิมพานต์เนี่ยเกิดอย่างอี้ขึ้น พญาอินทร์ต๋นวิเศษ ก็ได้ลงมาจ้วยต้านตังหลาย ลงมาจ้วย ข้าวของอะหยังได้หมดแล้ว ลงมาจ้วย แล้วก็มาถามพญาจ๊างว่าต่างๆ นานา พญาจ๊างก็เล่าตั้งแต่ต้นจ๋นจบ ต้านพญาอินทร์ก็บอกว่า โอ้ เรื่องปราสาทนี่นะ มันขี้ปะติ๋ว ขี้ปะติ๋ว เฮาขอเวลาคืนเดียวต้านเนี่ย ต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย พญาอินทร์เสกเป๋นปราสาท ปราสาทนี้ใผผ่อนี่นึ่งบ่าก้ายเน่อต้านตังหลาย ตั๋วหลังจั๊ดยันแปลกนี่ก่ะ แปลกตี้ว่า บ้านเฮานี่มีเสาเก้าต้น 10 ต้น 12 ต้นแม่นก่อ แต่ปราสาทของนางกฤษณามีเสาต้นเดียวต้านตังหลาย ผ่อแล้วตึงบ่าอิ่มบ่าก้าย ใผหันก็ใค่ผ่อติ๊กๆ และก็เป๋นตี้แปลก มันมีตางขึ้นต่างหากนะ เนี่ย พราหมณ์ตี้เปิ้นป๋อมตั๋วมาก็เลยว่า บ่าเดี่ยวนี้ปราสาทเรียบร้อยแล้วเน่อ เอ๊ะกะ หมู่จ๊างตังหลาย มีจ๊างสุวรรณเป๋นต้น พญาจ๊าง ก็ได้ไปฮ้องเอานาง เอาละ หมู่เขาจะได้พุทธาภิเษกขึ้นบ้านใหม่ ขึ้นบ้านใหม่ ขึ้นปราสาทเนาะ เอานางกฤษณา นางกฤษณามาผ่อปราสาทหลังนี้ ตี้อยู่หลังนี้ก็แปลกดีเนี่ย มันมีตางขึ้นแหมเหมาะ จะขึ้นจะใดก็ตึ๊ดจะใดก็ได้ตั้ง ยกมือ 10 นิ้ว ยกมือขึ้นทุ่มหัว ตั้งสัจจะอธิษฐาน อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมว่า ขอหื้อบุญญาบารมีตี้ได้สร้างได้ทำไว้จาติปางก่อน ตี้ได้มาประพฤติปฏิบัติป้อและแม่เนี่ย จาตินี้และจาติก่อนมา ขอหื้อมีบันไดก่ายขึ้นปราสาทหลังนี้เน่อ ต้านตังหลาย ก็เป๋นอันวิเศษได้สัจจะอธิษฐานของนางกฤษณา ก็เตวดาก็มาแป๋งขะไดจัดงามก่ายขึ้น หื้อนางก้าวขึ้นไปอยู่ในปราสาทตี้ป้อแม่เปิ้นแป๋งเสาต้นเดียวน่ะ ก็เลยมีหนตางขึ้นได้ ต้านตังหลาย อันนี้แหละปี้น้องศรัทธาญาติโยม บุญกุศลตี้นางกฤษณาได้กระทำบุญไว้ คือก๋านอุปถัมภ์ป้ออุปถัมภ์แม่ ได้ดูแลป้อได้ดูแลแม่อย่างสม่ำเสมอ บ่ขี้คร้าน แม้นว่าป้อแม่จะตุ๊กข์จะจ๋น ดูแลป้อดูแลแม่เนี่ย เปิ้นว่าใผตี้มีความกตัญญูต่อป้อต่อแม่ต่อครูบาอาจ๋ารย์เนี่ย ต้านตังหลาย รับรองว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ เหมือนนางกฤษณาเนี่ย มีแต่ตั๋วมาจ้วย คนมาจ้วยกั๋นนักเต๊อะ ต้านตังหลาย อันนี้แหละต้านตังหลาย บรรดาศรัทธาญาติโยม บุญตี้เฮาได้ทำไว้ มันก็จะมาจ้วยเติมแท่งอย่างนางกฤษณาเนี่ยเป๋นต้น อันนี้จะกล่าวเถิง ได้จะมีคนเกิดขึ้นเป๋นพระโพธิสัตว์ คือเจ้านันทเสน เจ้านันทเสนนะเกิดขึ้นในเมืองคน พร้อมกับนางกฤษณาขึ้นนอนอยู่ในปราสาท ต้านตังหลาย เจ้านันทเสนเนี่ยก็ได้เกิดขึ้นในเมืองนั้น ก็ได้ไป ใค่ไปประพาสป่า ได้ฝันอยู่ในจิตในใจ๋ว่าไปปะปะนางกฤษณานะ ก็เลยไปล่ำลาป้อแม่ของเปิ้น ป้อพญาแม่พญา ว่าเข้าไปแอ่วผ่อ ใค่หันจ๊าง ใค่หันเสือ ใค่หันหมี ต่างๆ นานาเอกอะ เลยไปลาป้อลาแม่ เปื้อจะเข้าไปในป่าหิมพานต์ เจ้านันทเสนก็เตียวลาป้อลาแม่จะออกจากบ้านจากเมือง เปื้อจะไปป่าหิมพานต์นะ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ ธรรมเรื่องนี้ก็จบตัดตี้นี่ กฤษณางาจ๊างผูกถ้วนห้าจบตี้นี่นะ ก็เจิญศรัทธาญาติโยมฟังผูกถ้วนหกติ๊ดหน้าต่อไป ธรรมกฤษณางาจ๊างเนี่ย ศรัทธาญาติโยมมีตึงหมดตึงมวล 10 ผูกเนี่ย 10 ผูก วันนี้ก็นายเจ้านันทเสนกับนางกฤษณากับพญาจ๊างเผือกนั้นจะได้ปะกั๋นก่อ เจ้านันทเสนน่ะจะเตียวไปป่าหิมพานต์เนี่ยจะเจออะหยังพ่อง อาตมาภาพบ่สามารถตี้จะบอกจะกล่าวหื้อศรัทธาได้ฮับฮู้ ก็ขอหื้อต้านนั้นติดต๋ามผูกถ้วนหกต่อไปว่า นันทเสนพญาจ๊างเผือก นางกฤษณาน่ะ จะปะกั๋นก็บ่ปะกั๋น แล้วก็ขอเจิญศรัทธาญาติโยมฟังผูกถ้วนหกต่อไป ผูกห้าก็จบลงตัดตี้นี่ และอนุโมทนากับต้านผู้ฟังทุกท่านทุกคน ตี้ได้สดับฮับฟังมา เอาละ อาตมาภาพเหลือเวลานี่แหม 15 นาที อาตมาภาพก็จะออกก่อนเวลา เพราะว่าจะได้ทำภารกิจหลายอย่าง ศรัทธาญาติโยม เอา บ่าเดี่ยวนี้แจ้งแล้วเน่อ ลุก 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 ลุกเน่อดอก ใผตี้จะโทรมาก็โทรได้ 082 885 7225 รวมเลยตันใผตันมัน ตันใผตันมันเน่อ ศรัทธาญาติโยม เอาโด เข้ามา อาตมาพลาดไปตะกี้ อันนี้เปิดสายเมินหน่อยเน่อ เอา เผื่อมันจะได้รวมกั๋นเนาะ อนุโมทนากับโยมยุพิน หอมมารา แม่นงลักษณ์ พิทองจา ตี้เข้ามาฟอดตังเพจตังไลน์ อนุโมทนาเน่อ ใผจะโทรก็โทรตี้ 082 885 7225 เน่อ อ้าว โทรมาเน่อ เอา โอ้ นักลอ รัชนีดอ อันนี้ โอ้ อันนี้แม่ป้านันเนาะ สงสัย แม่หลวงพิกูล แม่อุ๊ยเอ้ย สันทราย อันตะวาน เด็กกั๋นเน่อ อันนี้ผายหมู แม่สมศรี น้ำเพชร แม่จิรพันธ์ ขอบคุณนะแม่เน่อ อ้าว แจ่มจันทร์ ศรีล้อม แม่ชวนพิษ อนุโมทนา นกแต้ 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 จันทา อนุโมทนาสาธุโตย อนุโมทนา เอ้า ฮับสายเนาะ ศรัทธาญาติโยมเนาะ เจริญปอน เจ้าค่ะพระครู ยังไม่ฟังเน่อ แม่ลอยกา เจ้า แม่จะซื้อแม่ตีนี่ไปเจ้า โอ้ แม่ลอยบ่ไปตางใดกา ยังตื่นเจ๊า ไปหาเจ้าอยู่บ้านเลยเจ้า อ๋อ แม่ลอยใหม่สวรรค์ บ่ไปตางใดเนาะแม่เนาะ เจ้า ไปตางใดกับปฏิบัติธรรม เออ ฟังแล้วสบายใจ๋นะแม่เนาะ ติดต๋ามตลอดนะ ยินดี ยินดีแม่เน่อ แม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่ลอยใหม่สวรรค์ เจริญปอน ครับ กราบไหว้สาครับ พ่อบุญธรรม พ่อบุญธรรม บุญธรรม มาแล้ว มาแล้ว ครับ ปงหนอง ผม แต่ว่าบ่ได้มานะป้อเนาะ ปงหนอง บ่ได้ครับ เออ วันหน้าก็ว่ากั๋นเนาะ ครับ ครับ แต่ว่าปะตัง วันติ๊ดหน้านี่ใผจะปะเนาะ ติ๊ดหน้าใผจะปะละ จะหื้อปะไป ปะอันนางกฤษณาเนาะ ครับ ถ้ามาเตียวจ๊าบ่ปะได้นะบ่ มันมีรถหรอก มันไก๋ล้ำ โอ้ยเนาะ เออ มันไก๋ล้ำ มันอยู่ตังใด หมู่ไปหิมพานต์นี่แหละ ยินดีป้อเน่อ ติ๊ดหน้าก่อน อย่างติ๊ดไหนเนาะ ยินดีป้อเน่อ ครับ กราบไหว้สาครับ บุญรักษา แม่สายพิณมาหรือยัง เจริญปอน ไหว้สาเจ้าพระครู แม่เพ็ญ เจ้า ชัดเจนพระครูเน่อ เออ แม่เพ็ญ แม่เพ็ญ ไหว้สาเจ้าพระครูเจ้า เจริญปอนนะแม่เน่อ เจ้าพระครูเน่อเจ้า ไหว้สาเจ้า บุญรักษา แม่เพ็ญเจ้าของธรรม เจ้าภาพ เจริญปอน ไหว้สาเจ้าท่านพระครู พาอยู่ตี้ไหน อยู่อำเภอลี้ บ้านบวกเจ้า แม่หลงกั๋นเนี่ย เจ้า เจ้า เออ แม่หลงฟังอยู่กี่โมงมา ลี้ ก็ฟังแต่เจ๊าค่ะเจ้า เออ ฟังต๋อนไหนมา ได้ยินอาตมาภาพต๋อนไหน ลืม ลืมไปแล้วฮะ คนเฒ่าขี้ลืมแล้วนี่ 87 แล้ว 87 แล้วเนาะ อนุโมทนาได้ไหมเออ เจ้า เจริญปอน แม่หลง เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อมร ฟังตี้โมงมา เจ้า แม่ฟังอยู่ ฟังตั้ง4 โมงป๋ายมาแล้วเจ้า 4 โมงป๋าย ทาโดยข้าง ไปตางใดวันนี้ เจ้า ไปไหนกา อ๋อ วันนี้บ่ได้ไปไหนเจ้า ใค่ไปหั้นไปนี่ เปิ้นก็บ่หื้อเมือกั๋นนะ เออ เป๋นหยังเน่อ เจ้า ฟัง ปล่อยมัน ปล่อยโรคภัยไข้เจ็บมันหายกั๋นเนาะ เออ จะได้ไปหากั๋น เออ เจ้า เจริญปอนนะแม่เน่อ เจ้า ฟังอยู่กู้ติ๊ดเน่อ เออ เจริญปอน เจริญปอน แม่อมร ทาโดยข้าง เจริญปอน ไหว้สาท่านพระครูครับ ปอนนาน ครับ ติดต๋ามรับฟังตั้งแต่ตี 5ครับ อ๋อ วันดีครับเนาะ ตี 5มาเนาะ เออ ครับ ครับ ยินดีนะ กิจสนะ สายจ้างกันตี้ม่วนแต๊เนาะ ลูกเปิ้นก็มีบารมีแต๊เนาะ กะ ฝนตกก่อปอ ครับ ฝนตกก่อนั่นน่ะ ครับ ฝนแต่บ่ตกครับ อันนี้ เออ วาๆ มาเนี่ย เออ ยินดีอะ นี่ก็บ่ตก มันก็ลมปอ ครับ ครับ แต่ลม ลมไปมีอยู่ อ่ะ ยินดีป้อเน่อ ตี้โทรมานะ เน่อ แต่ท่านพระครู พระครูอยู่ดี มีชื่อพายังมันเน้นย้ำ เป๋นร่มโพธิ์ร่มไทรแก่วัดสุขการต่อไปครับเอ้ครับ อ่า เจริญปอน เจริญปอน เจ้า อยู่ตี้ไหน แม่ทองคำ เพชรแก้ว ห้วยบ่อทอง ตำบลแม่ปงเจ้า แม่ทองคำ เจ้า บ้านอยู่ก่อแม่ ตลอด บ้านห้วยบ่อทอง ห้วยบ่อทอง เอ่อ ตำบลแม่ปง อำเภอดอยสะเก็ดเจ้า โอ้ ห้วยบ่อทอง แม่เกยมาตางนี้ก่อ บ่ได้เกยไปเจ้า แต่ฟังแค่เสียงเนาะ ได้ฟังแต่เสียง โอ้ ม่วนเนาะเจ้า เปิ้น ขนาดจ้างเปิ้นยัง มันมีผู้ตอบคุณป้อแม่เนาะเจ้า น่า โอ้ย เจ้า ขนาด นะ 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 แม่ฟังแล้วเป๋นจาใดแม่ โอ้ ถือว่าภูมิใจ๋เจ้า สาธุ โมทนาสาธุเจ้า ยินดีนะแม่เน้อ แม่ แม่ทองเน้อ เจ้า ทองคำ เจ้า เจริญปอน เจริญปอน แม่สายพิณ ใจ้กั๋นเนี่ย เจ้า ไหว้สาเจ้า เออ ผาอยู่ไหน แม่สวยเพชรเจ้า แม่สวยเจียงฮายเจ้า โอ้ แม่สวย แม่สวย เจ้า โทรมากี่เตื้อแล้ว แม่สวยเจียงฮาย สองเตื้อ สองครั้ง ตึงติ๊ดแรกกับติ๊ดนี้เจ้า แม่สวยชัดเจนดีก่อ ชัดเจนเจ้า ฟังตี้คลื่นของเมืองฝางเจ้า อ๋อ ฟังคลื่นเมืองฝางได้ยินอยู่เนาะ จ้า ชัดเจน ชัดเจนดีขนาดเจ้า อ๋อ แม่ฟังกี่โมงอะ จ้า แม่สวย โอ้ ฟังตั้งแต่ต้านพระครูเจ้ามาแล้วเจ้า ตื่นเมื่อเตี้ยงแล้วเจ้า โอ้ ทำบุญรักษา ต้องรอฟังอยู่เนี่ย ลองดูนาฬิกาตั๋วเป๋นชั่วโมง ชั่วโมงนึ่งเจ้า อาตมาจะมาวันติ๊ดนะแม่เน้อ เจ้า มาทุกครั้งเลยเจ้า ทุกติ๊ดเลยเจ้า ตั้งเมินละเจ้า ยินดีแม่เน้อ เจ้า สาธุเจ้า เจริญปอน อนุโมทนา เจริญปอน จ้า แม่สวย เจริญปอน อยู่ไหน โอ้ แม่ตุ๊บ้านล่อง แม่ตุ๊ แม่ตุ๊ ว่าใด ฟังชัดเจนดีเน้อ ฟังชัดเจนดีเนาะ เจ้า โอ้ ธรรมเรื่องนี้ม่วนดีเนาะ เรื่องนี้ม่วนดีกะ เจ้า มันจบเวยไปหน่อยนึงเนาะ นั่นแหละ ฟังติ๊ดแม่นี่แม่เน้อ โอ้ ฟังกู้ติ๊ดเลยแม่ฟังนะ เออ ยินดีอะนะแม่เน้อ เจ้า ขอกำลังใจ๋เน้อ ขอบคุณ เจริญปอน เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาพระครู ท่านอยู่ตี้ไหน บ้านเหล่าสันปิงเจ้า โอ้ แม่เหล่าสันปิง บ้านเหล่าสันปิง บ้านเหล่า ฟัง 4 โมงมาแล้วนั่น ฟังตั้งแต่เจ๊ามาแล้วเนาะ บ้านเหล่า เจ้า เหล่าสันปิง แม่ก็ติดต๋ามขนาดเนาะ เจ้า ฟังตลอดนะท่าน เออ ยินดีเน้อ บ้านเหล่าสันปิง บัดว่าตังใดกะแม่ ได้ไปตังใดเจ้า บุญรักษาแม่เน้อ เหล่าสันปิง เจ้า เจริญปอน โอ้ ตังเฟซก็เข้ามาจะนักละ สุทัศน์ ทาสิน นะ เจริญปอน จันทร์ แม่จ๋าเจ้า แม่จันทร์ฟอง แม่ ต้นร้อนเจียงฮง อ๋อ จันทร์ฟอง จันทร์ฟอง ลำปาง เจ้า ปี้น้องลำปาง เจ้า ว่าฟังกี่โมง โอ้ ตื่นตี 5 ก็อันสั่นตื่นสาย เออ ถ้าวิทยุดับนี่หมดหมดเลยเนาะ เจ้า มันขะง่วงหน่อยอันนี้ เจ้า บุญรักษาแม่เน้อ เจ้า ท่านก็ดีกันเน้อ เออ บุญรักษา เจริญปอน เจริญปอน นมัสการเจ้า ท่าน อันนี้แม่ ของแม่ดาหนองแฝกเน้อ โอ้ อุ๊ยดา แม่ดา เจ้า โอ้ เฮาก็นึกว่าปอตังเมืองฝางหมดเลยนะ แม่ดาหนองแฝก สารภี ก็ได้เจ้าดีนะ จะกว่าจะได้เนี่ยเจ้า ฮะ ก่อนต้านแล้วมันว่าบ่ติด โอ้ มาเดี๋ยวนี้บุญนักบุญหลายแล้วเนอะ ฟังแล้วเป๋นจะใดแม่ดา ฟังกี่โมง เจ้าก่อนเนอะ เข้าใจกี่จางนะ เออ แม่เพื่อนว่า เออ บุญชูเนอะท่านเนอะ เข้าใจบอกว่าอย่าได้นั่งรถพ่วงไปไกล ไปคนเดียวก็ไปมาถูกหัวหลง เออ เป๋นหยัง แม่นะ หลงตางคืนได้นะแม่ดา แม่ดา หลงตางคืนได้ หลงใจ๋คืนยากเนอะ มันขับเขาขับรถเนี่ยกะ มันไปคนเดียวก็ได้นะกะ ไปก็หลงแล้วมันขับนะท่าน เออ ยินดีเนอะ เจ้า อ๋อ คือกำลังใจ๋เนอะ ขอบคุณนะแม่ดาเนอะ เจ้า เจ้า กราบขอบพระคุณเป๋นอย่างสูงเนอะ ได้ฟังแล้วม่วนเนอะ ก็ได้ขี้แจงตี้มันแหกขวางเนอะ เจริญปอนนะแม่เนอะ เจ้า ลูกก็มีบุญมีคุณกับป้อแต๊เลยนะ น่ะกะ เฮ้ย แม่กึ๊ดว่าคุณยายว่า เฮ้ย แม่เขาเนี่ยโปกมาแล้วนะ โปกมาด้วยแม่อย่างเงี้ย เออ บุญรักษานะแม่เนาะ เจ้า เอา ไหว้สาเนอะ เออ เจริญปอน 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 เจ้า ข้าพเจ้าเจ้า ท่านเจ้าครูเจ้า แม่ขมุนนี่ เจ้า อยู่แม่ฟังอยู่เนอะ อ๋อ แม่ขมุน แม่ขมุน ฟังกี่โมง ฝนตกก่อเจ้าท่าน บ่ตกเนี่ยแม่ขมุน เจ้า อย่างเดียวกั๋นเจ้า มีก้าลมโซ่โซ่ เจ้า มีก้าลมโซ่โซ่ แห้ง ก็ได้สักห้าเนาะ น่ะกะ ฮ้อนแฮะ เนาะ เจ้า ยินดีนะแม่เน่อ ก๋ำลังใจ๋เน่อ ขอบคุณนะแม่ กราบไหว้สาเจ้า ขอบคุณแม่เน่อ เจริญปอน อ่ะ แหมสักสามสายเน่อ เจริญปอน ไหว้สาครับ ครับ พระครูครับ ท่านอุบาสกอยู่ไหน อยู่เวียงป่าเป้าครับ โอ้ เวียงป่าเป้า ป้อหยัง ป้อวิน ป้อวิน วัดสันขี้เหล็ก ป้อวิน วัดสันขี้เหล็ก ครับ อ๋อ ฟังกี่โมงอะป้อ สันขี้เหล็ก ตั้งแต่ โอ้โห อ๋อ ไหว้พระนะ อ๋อ ไหว้พระเนาะ ครับ อ๋อ ป้อติดต๋ามดีเนาะ ป้อเกยมาตังดอยหล่อก่อ ป้อวิน ครับ เกยมาตังนี้ก่อ บ่เกยครับ บ่เกย เออ บ่เกยเนาะ อ๋อ ยินดี แล้วแม่ละอ่อนไป แม่ละอ่อน ได้ยินก็เสียงแล้วเนาะ ครับ เออ ยินดีนะป้อเน่อ เจ้ามาละ เออ สองรอบละ เออ บุญรักษานะป้อเน่อ ครับ ครับ เจริญปอน ป้อวิน ครับ ป้อวิน เจริญปอน เจริญปอน ปวดแขนเลยเน่อ กราบไหว้สาเจ้า ฟังอยู่นะเจ้า แม่แดงว่าจะได้ เจ้า ฟังเป๋นประจ๋ำกู้อาทิตย์เน่อเจ้า ฟังเป๋นประจ๋ำ แม่แดงหัวฝาย เจ้า หัวฝายเน่อ เจริญปอน เจ้า เจริญปอน เจริญปอน แหม ว่ามา เจ้า กราบไหว้สา สามเจ้า แม่หยัง แม่ลอยเจ้า เออ แม่ลอย เวียงป่าเป้าเจ้า เวียงป่าเป้า ฟังชัดเจนดีเน่อ ชัดเจนดีเนาะ เป๋นก๋ำลังใจ๋เน่อ ขอบคุณเน่อ เจ้า ฟังอยู่ เจริญปอน เอ้า สายสุดท้ายเนี่ย เอ้า จะจบละ เจริญปอน ไหว้สาเจ้า โอ้ เอ้ย อันนี้เนี่ย อันนี้เนี่ย น้ำต้น น้ำต้น เจ้า แม่ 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 น้ำต้น น้ำต้น ใส่แว่นต๋า กึ๊ดดื้อไปละหั้น บ่ปะตังใดกา บ่ปะตังใดเจ้า โอ้ วันนี้บ่ใค่สบายนะ อดเอา อดเอาเน่อ แม่เน่อ บ้านน้ำต้น แน่ น้ำต้น เอ อ แต่อันบ่ได้ไปสักกำ เออ เออ บ่เป๋นหยัง เป๋นหยัง วันหน้าก็ว่ากั๋น อยู่บ้านเฮาฟังไปเน่อ เจ้า เจ้า เจริญปอน เจ้า เจริญปอน เอ้า จบปอดี เอ้า จบปอดี ศรัทธาญาติโยม เออ หาบุญไม่ได้จะเอามือลง เอ้า เจริญปอน เจ้า ไหว้สาเจ้า อั้น แม่น้อย ว่าจะใด เจ้า ตะกี้ก็ทวน ตี้ว่าคู่ละกำอะเนาะ ตะกี้มันได้เก้าสถานี อันนี้มัน 18 สถานีเนาะเจ้าเนาะ เออ เตือนภัยใกล้ตัวนะเจ้า ดีเมืองนอกนะเจ้า หากใผจ๋ำเป๋นตี้เดินเข้าห้องน้ำสาธารณะนะเจ้า ก็คือต้องไปถอดแมสนะเจ้า ไปถอดไอ้เนี่ย ผ้าปิดหูดังนะเจ้า เออ เพราะว่าบุคคลตี้เป๋นโควิดเข้านะเนาะ แต่ตี้สงสัยมันอาจจะเปิดผ้า แต่ทีนี้เจื้อมันอยู่ในหั้นน่ะ คนตี้ไปเข้าต่อ เข้าต่อ เข้าต่อน่ะ เป๋นเหมือนกั๋นกู้คนว่ะ แล้วก็บ้านเฮา เฮากู้เป๋นอั้นนะเจ้าเนาะ เออ เพราะว่าถ้าท่านผู้ใดตี้จ๋ำเป๋นต้องใจ๊ห้องน้ำสาธารณะ เออ ก็ไปลืมนะเจ้าเนาะ เออ ยินดี ไปถอดเจ้า ขอบคุณ เจ้า อนุโมทนาสาธุ ไหว้สาเจ้า อ่ะ จบตี้แม่น้อยเนาะ ศรัทธาญาติโยมเนาะ จบตี้แม่น้อยเน่อ ปี้น้องศรัทธาญาติโยม อนุโมทนากับศรัทธาตี้โทรมาตั้งแต่เมื่อเจ๊านี้ก็แม่สวย ปี้น้องศรัทธาแม่สวย แม่ตุ๊ เหล่าสันปิง แม่คำปัน แม่จันทร์ฟวงลำปาง แม่ดาสารภี แม่คำมูลอ้างต่ำ แล้วก็สันขี้เหล็ก ป้อวัน แล้วก็แม่แดงหัวฝาย แม่ลายเวียงป่าเป้า น้ำต้น แล้วก็แม่น้อยสุดท้ายเนี่ย แม่น้อยผู้อู้เรื่องโควิดเนาะ ตั้งแต่จะเจ๊ามาก็อนุโมทนาสาธุ ดูตังเฟซตังไลน์ น้องทองพูน วรรณหลวง อนุโมทนาสาธุตวยเน่อ ขอหื้อบุญกำบุญจูยังศรัทธาญาติโยม อาตมาภาพจ๋ำเป๋นต้องนำรายการมรดกธรรมกำเมืองนี้จากศรัทธาญาติโยมไปเสียก่อน ติ๊ดหน้าก็ปะกั๋นเน่อ ศรัทธาญาติโยม ติ๊ดหน้าก็ปะกั๋นใหม่เนาะ ขอหื้อบุญกำบุญจูบุญฮักษาศรัทธาญาติโยมตังหลายทุกท่านทุกคน และขออนุโมทนาขอบคุณท่านเจ้าภาพกัณฑ์เตศน์ในต๋อนเจ๊านี้ แม่เพ็ญขาวเตี้ย อุทิศบุญกุศลหื้อกับป้อน้อยปัน แม่เงินจีนาอิ และนายอเนกชัยกวิน อุทิศส่วนกุศลหื้อกับป้อสอนชัยชัยกวิน และแม่อุ๊ยเลวเมืองเติง บ้านเหล่ายาวใจ้ อุทิศส่วนกุศลไว้กับเนื้อกับตั๋ว และแม่สีทรเปรมจิต บ้านหนองบัวชัยปราการ อุทิศบุญกุศลหื้อกับป้อเกิดแม่เกิด และหอมกั๋นน้ำก้าไฟตวยเน่อ ศรัทธาญาติโยม ขอหื้อ น้ำธรรมกำสอน อานิสงส์แห่งก๋านเตสน์ธรรมสวดมนต์ในต๋อนเจ๊านี้ จงไปคุ้มครองรักษายังต้านตังหลาย ทุกท่านทุกคนตี้เปิดเครื่องวิทยุฮับฟัง ตลอดเถิงเจ้าของสถานีกั๋นกู้กู้สถานี ขอหื้อต้านตังหลายตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้ จยสิทธิธนัง ลาภัง โสตถิ ภะคะยัง สุขัง ปัญโญ จะ โภคัง วุฑฒิ จยัสสวา สตะวัญญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง